ลักซ์ สูตรกลูต้าคอลลาเจน เมื่อเจอคนอวดเก่ง หื้อเฮาแก๋งงอ เมื่อเจอคนขี้โม้ หื้อเฮาแก๋งใบ้ ถ้าเฮาเจอคนอู้นัก เฮาบ่ต้องไปใส่ใจ๋ ถ้าเฮาเจอคนปากไว หื้อเฮารีบเตียวหนีเห เจอคนอู้ดี จงเก็บเอามากึ๊ด เจอคนอู้บ่กึ๊ด ก็แค่ฟังเอาไว้ ถ้าเฮาเจอคนนิสัยดี หื้อเฮาฮักษาน้ำใจ๋ แต่ถ้าเมื่อใดเฮาเจอคนจังไร เฮาอย่าเก็บมาไว้ใก้โต ขอเจริญสุขเจริญธรรม จงบังเกิดมีแด่ต้านสาธุชนปุทธบริษัทจุผู้จุคน ด้วยความเคารพยิ่ง เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่ง เจ๊าวันนี้ก็ตรงกับวันติ๊ดตี้ 26 มีนาคม ใก้จะเถิงวันปี๋ใหม่ปี๋หวานตางบ้านเฮาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ติดก๋านติดงาน เกมก๋านเกมงานกั๋นต่างๆ นานาเนาะ ศรัทธาญาติโยม หลายอันปันอย่าง ต๋อนนี้งานก๋านก็หนัก เจ๊าวันนี้อาจจะกุกคักกั๋นหน่อย ปอดีฟังติด ตุ๊ปีก็ก่ำลังเกมก๋านเกมงานหลายอันหลายอย่างอยู่ แต่ตี้แน่ๆ เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นเป๋นประจ๋ำเนาะ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ กับตุ๊เจ้ายอง สองรูปสองต๋น วันนี้ก็เหลือต๋นเดียวเหมือนเดิม วันนี้ก็เหลือต๋นเดียวเหมือนเดิม ศรัทธาญาติโยมตังหลาย เพราะว่าเปิ้น ตุ๊ปีเคก็ติดงานอยู่เนาะ ก็บ่เป๋นหยัง เฮาก็ได้มาอู้มาเอ่ยมาตั๊กมาตายกั๋น เป๋นประจ๋ำทุกๆ วันเสาร์วันติ๊ด วันเสาร์วันติ๊ดตั้งแต่เวลา 8 โมงเป๋นต้นไป จ๋นเถิง 10 โมง เฮาอยู่ตวยกั๋น 2 จั่วโมงเต๋มๆ เนาะ ก็อู้มาเอ่ย นำเอาสิ่งละอันปันละอย่างมาหลายอันหลายอย่าง ก็เอามาอู้มาเอ่ยมาเล่าสู่กั๋นฟัง ตะวานี่ติดงานนะ ศรัทธาญาติโยม เยียะหื้อหายไปเห บ่ได้ฟังสักกำ ตะวานี่ติดงาน ศรัทธาญาติโยมตังหลาย ตะวาติดงานอยู่ตี้วัดจ๊างก๊ำ ไปจ้วยงานเปิ้น ไปจ้วยงานตี้วัดจ๊างก๊ำ เปิ้นมีโบสถ์ภาคฤดูร้อน ปี๋นี้ ต้านพระมหาประสิทธิ์ เจ้าอาวาสวัดจ๊างก๊ำ เปิ้นก็ได้จัดหื้อมีโบสถ์อุปสมบท ภาคฤดูร้อน ปี๋นี้ก็มีบ่นักบ่หลาย ก็อย่างว่าศรัทธาญาติโยม คนมันใค่ห่างหายจากวัดจากวากั๋นไป หาคนโบสถ์ หาไอ้คนตี้จะมาศึกษาพระธรรมวินัยนี่มันหายากเนาะ ใผมีลูกมีหลานก็เอาไปโบสถ์เห ศรัทธาญาติโยมตังหลาย ไปลืมฮีตลืมฮอยกั๋น บ่าเดี่ยวเป๋นโอกาสดีนะ เปิ้นมีบวชภาคฤดูร้อนนี่ กู้วัดกู้วาในหลายตี้หลายตาง ใก้บ้านใก้จอง ใก้ตังใดก็เอาไปโบสถ์ตี้หั้น เพราะอย่างน้อยเนี่ย ละอ่อนมันจะได้ศึกษาเฮียนฮู้ จะได้ขัดเกลาจิตใจ๋ไปตวย ก็อย่างหันข่าวตึงวันนี้แหละ อย่างตี้ว่านั่นแหละ ศรัทธาญาติโยม โอ้ มันตึงละเอกละอ่อนบ่าเดี่ยวนี่ มันแก่เกินวัย อายุ 13 14 นี่มันตึงเอาละเหมือนคนใหญ่ สมัยแต่ก่อนนี่นะ 13 14 บ่ฮู้เรื่องอะหยังหรอก แต่บ่าเดี่ยวนี่โปดโต้ ตั้งแก๊งตั้งโพกตั้งนั่นตั้งนี่ขึ้นมา ก็นี่แหละ เปิ้นว่ามันหมุนเวียนเปลี่ยนไปก๋าลเวลา เฮาต้องตวยหื้อตัน และเฮาก็ต้องผ่อละเอกละอ่อนกั๋นตวย บ่ว่าแม่ญิงป้อจายบ่าเดี่ยวนี่ มันใจ๋ฮ้อนกั๋น อะหยังนิดอะหยังหน่อยก็เป๋นเรื่องเป๋นราว ก็สอดส่องดูแลละเอกละอ่อนกั๋นเอาพ่อง ก็อย่างตี้บอก ใผตี้มีลูกป้อจายหลานป้อจาย อย่างน้อยก็ส่งไปโบสถ์สัก 7 วัน 9 วันก็ยังดี เพราะอย่างน้อยเนี่ย ละอ่อนมันจะได้ขัดเกลาจิตใจ๋ไปตวย โบสถ์ภาคฤดูร้อนบ่าเดี่ยวนี้ ก้าใจ๊จ่ายมันก็บ่เปิง บางตี้เปิ้นก็บ่มีก้าใจ๊จ่าย ลองไปติดต่อกั๋นเนาะ ไปติดต่อลองไปถาม ยังตันอยู่ต๋อนนี้ก็หลายตี้หลายตางยังฮับสมัครกั๋นอยู่ ยังฮับสมัครโบสถ์ภาคฤดูร้อนกั๋นอยู่ ก็ติดต่อกั๋นไป ก่อนไปติดต่อตางใดบ่ได้ก็โทรเข้ามาตางนี้หลังไมค์ก็ได้ ศรัทธาญาติโยม ตุ๊ปีก็จะแนะนำหื้อว่าอยู่ตางใด จะได้ตางใก้ตางใด ตุ๊ปีก็จะได้แนะนำหื้อ เอาไปฝากไปฝังหื้อละอ่อนได้โบสถ์ โบสถ์เฮนได้ยิ่งดี ต๋อนนี้ก้าใจ๊จ่ายมันก็สูงเนาะ ศรัทธาญาติโยม ก้าใจ๊จ่ายมันก็สูง เพราะฉะนั้นแล้วเนี่ย หื้อละอ่อนมันได้โบสถ์ แล้วก็โบสถ์เฮนไปเลย บ่ต้องสึกอะ โบสถ์เฮนนี่มันตึงสบาย สบายอะหยัง ก็คือก้าใจ๊จ่าย ภาระมันลดภาระของป้อแม่ไปได้ แบ่งเบาภาระได้จาดนัก บ่ต้องไปชุดพละวะ ชุดกีฬาวะ ชุดนั้นชุดนี้ มีชุดเดียวนั่นแหละ มีชุดเดียวไป ไปเฮน หลายคนหลายท่าน หลายรูปหลายต๋น เฮนจบไปก็ได้ดิบได้ดีกั๋นหลายตี้หลายตาง เพราะฉะนั้นแล้วเนี่ย หื้อละอ่อนโบสถ์ ก่อนมันซึ้งในรสพระธรรม มันบ่อยากจะสึก ก่ำลังซึ้งในรสพระธรรม อยากจะโบสถ์ต่อก็ส่งเข้าเฮนเลย จะเฮนสายปริยัติหรือสายสามัญอะหยังก็ต๋าม ก็สามารถส่งเข้าเฮนได้ ก็ติดต่อกั๋นได้เนาะ ต๋อนนี้ยังบ่สาย ยังมีโอกาสอยู่ ในก๋านโบสถ์ภาคฤดูร้อน ตะวานี้ สองคนตุ๊ปีเคก็ได้ไปจ้วยกั๋น จ้วยก๋านจ้วยงานกั๋น เลยบ่ได้มาจัดรายก๋านวันนี้ มาต๋นเดียว ตุ๊ปีเคเปิ้นก็แยกไปจ้วยตางปู๊นแหม เดี๋ยวสักกำตุ๊ปีก็จะต้องโตยไปแหมเหมือนกั๋น เนี่ยมันเป๋นกิจ มันเป๋นงานของตุ๊เจ้า สายเผยแผ่มันก็ต้องเป๋นอย่างอี้ จ้วยกั๋นสนับสนุนกั๋น เพื่อพระพุทธศาสนาของเฮา จะได้สืบทอดอายุพระพุทธศาสนาของเฮาหื้อยาวไก๋ไปแหม ก่อนเฮาบ่มีใผมาโบสถ์ บ่โจนลูกโจนหลานมาโบสถ์ มันก็หายไป หายไป สังเกตผ่อตึงวันนี้ตุ๊เจ้าพระเณรนี่หายากนะ ศรัทธาญาติโยม วัดร้างก็มีหลายตี้หลายตาง ก็นี่แหละ ก่อนเฮาบ่เอาละอ่อนมาขัดเกลา บ่เอามาโบสถ์ มันก็ก๋ายเป๋นวัดร้างไปเห เฮาก็จาวบ้านก็บ่มีตี้เปิ้งตังใจ๋ บ่มีตี้ปรึกษา เพราะฉะนั้นแล้ว บ่ต้องโก๋ บางคนก็ขางลูกขางหลาน เออ หื้อโบสถ์ดู กึ๊ดผิดเนาะ ศรัทธาญาติโยม ก่อนกึ๊ดอย่างอั้นกึ๊ดผิดนะ เพราะฉะนั้นแล้วเนี่ย หื้อเฮามีลูกมีหลาน เอาไปโบสถ์ เอาไปโบสถ์เห เอาไปฝากอย่างน้อยก็ 7 วัน 9 วัน ต๋ามฮีตต๋ามฮอยกั๋นไป หลายตี้หลายตางก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็มีงานก๋านงานก็มี ปอยหลงวะ มีงานปอยหลง มีงานฉลองหั้นฉลองนี่ หลายตี้หลายตาง อันนี้ตะวานี่ก็หลังจากไปงานโบสถ์เสร็จปุ๊บก็ไปโหวัดพ่อง ไปกิจนิมนต์ต๋ามโหวัดต่างๆ ก็จ้วยเหลือกั๋นทำบุญกั๋นไปเนาะ โหวัดเปิ้นเติงกั๋นก็ไปมาหาสู่กั๋น บ่ดีละ บ่ดีลืมนะ ฮีตฮอยบ่าเก่าบ้านเฮา หลายตี้หลายตางก็ก่ำลังโหนกั๋นอยู่ก็มี บางวัดบางนี่ก็โหนกั๋น ตะคืนนี่ก็ตึ้งตึ้งตั้งตั้ง เออ เป๋นดีโม่นดีงันกั๋น มันเป๋นประเพณีนี่ ปอยหลง ประเพณีปอยหลง ตานฉลอง ตานหลายๆ อันหลายๆ อย่าง เสนาสนะต่างๆ ภายในวัดในวา แหมอย่างนึ่งก็ บางตี้ก็เริ่มจะมีงานส่งน้ำกั๋นแหมแล้ว ใก้มาเถิงแล้ว ยิ่งงานสงกรานต์ งานส่งน้ำต่างๆ นานา ตี้โมงน้อยก็มีเนาะ ศรัทธาญาติโยมตังหลาย ตี้วัดโมงน้อยของเฮาก็มี แต่ปู๊นจะมีเดือนหน้า เดือนเมษาปู๊น วันตี้ 27 เมษายน ตี้วัดม่วงน้อยก็มีงานสรงน้ำ แล้วก็ตานโลดตานหอระฆัง หอระฆังนี่ก่ำลังบูรณะ คือสร้างมาเมินและมันชำรุดทรุดโทรมไป ก็มาบูรณะใหม่ ก็เลยจะตานพร้อมกั๋น บ้านใก้เฮือนเคียง หรือว่าใผอยู่ใค่มาแอ่วมาโฮมบุญ ใค่มาทำบุญตวยกั๋น มาเอาบุญใหญ่ตวยกั๋น ก็มากั๋นได้เน่อ วันตี้ 27 เมษายน ตี้วัดม่วงน้อยของเฮา ก๋างคืนก็จะมีมหรสพ มีลำวง มีต่างๆ นานา สมโภชตลอดสุดคืน ก็บ้านใก้เฮือนฮิม หรือบ้านบอกต่อๆ กั๋นไป โจนกั๋นมาแอ่ว โจนกั๋นมาทำบุญกั๋น มาเอาบุญใหญ่ บ่ดีตกบุญนะ เพราะว่าบุญตึงว่าเฮาอยู่ได้ตึงวันนี่ก็เพราะบุญ บุญเล็กบุญน้อยตี้ไหนเฮาก็ทำไปเต๊อะ ศรัทธาญาติโยมตังหลาย ฮอมเล็กฮอมน้อย ฮอมไป ตานไป เพราะว่าบั้นป๋ายจีวิตของเฮา อายุของเฮามันก็สั้นลง สั้นลงตึงวันน่ะ ทรัพย์สมบัติต่างๆ ตี้เฮาหิหามาตลอดจีวิต เฮาเอาขนไปบ่ได้ เฮาขนไปบ่ได้ ศรัทธาญาติโยมตังหลาย ในเมื่อขนไปบ่ได้แล้ว เฮาจะเอาติดโต เอาอะหยังเป๋นเสบียงติดโตไปล่ะ นอกจากบาปกับบุญ ตี้เฮาได้สั่งสมเอาไว้ในจาตินี้ จาติตี้แล้วเฮาก็เอาบุญเก่ามาใจ๊กั๋น ก็เฮาบ่เติมบุญไป มันก็หายไป หายไป ก็เฮาเอาของจาติก่อนน่ะมาใจ๊จาตินี้ มันก็หายไป หายไป เฮาก็ต้องเติมบุญเข้าไปแหม เปื้อเป๋นเสบียงสืบต่อไป จะไปสร้างบาป จะไปสร้างอะหยังตี้มันบ่ดีกับโต สร้างบาปเฮาก็ได้บาปติดโต สร้างบุญเฮาก็ได้บุญติดโต เปิ้นถึงว่าเป๋นกรรม กรรมก็คือก๋านกระทำนั่นแหละ เฮากระทำอะหยังเฮาก็ได้อันนั้นไป บ่มีใผมาแบ่งปั๋น บ่มีใผตี้จะมาจ้วยเหลืออะหยังเฮาได้เลย นอกจากโตของเฮาเอง ก่อนเฮาฮู้จักทำบุญ สร้างบุญ สร้างกุศลเล็กๆ น้อยๆ สะสมสั่งสมเอาไป บุญอะหยังตี้เป๋นบุญน่ะ เฮาทำไปเต๊อะ เก็บเล็กผสมน้อย เหมือนกับเฮาเก็บสตางค์นั่นแหละ ศรัทธาญาติโยม เก็บวันละบาท 2 บาท 3 บาท หิฮอมไป เมินๆ เข้ามันก็เต็มกระป๋อง เต็มกระปุกของเฮา เหมือนกั๋น บุญก็เหมือนกั๋น เหมือนเฮาปลูกบ่าลำไยนี่ เฮาลองปลูกต้นไม้ ปลูกลำไยนี่ ตี้เฮาหันกั๋นบ้านเฮานี่ เอาเม็ดลำไยมาเพาะหื้อมันงอก แล้วก็เอาลงไปปลูก หมั่นหดน้ำ หมั่นโพรวนดิน หมั่นหื้อปุ๋ย หื้อสารต่างๆ มันก็เหมือนเฮาหมั่นเติมบุญ หมั่นเติมสิ่งต่างๆ ตี้เป๋นกุศล เมื่อเมินเข้า เมินเข้า มันก็จะงอกงาม เจริญเติบโตขึ้นมา พอมันเติบโตขึ้นมา มันก็จะแผ่กิ่งก้านสาขา ออกผลผลิตมา โอ้ย จากเม็ดเดียว บ่าลำไยเม็ดเดียว ก้าเดียว ออกมาแผ่ลูกแผ่หลาน แผ่กิ่งก้านสาขา หื้อฮ่มเงากับเฮา หื้อผลผลิตกับเฮา แตกกระจาย แตกสาขากั๋นไป นี่แหละ ศรัทธาญาติโยมตังหลาย บุญก็เหมือนกั๋น สั่งสมวันละเล็กละน้อย ทำไป หิฮอมไป บ่เมินบ่นาน เผื่อมันแก่กล้าขึ้นมาแล้วเนี่ย มันก็จะแผ่ฮ่ม แผ่เงา คอยปกป้องคุ้มครองฮักษาหื้อความร่มเย็นกับเฮา แผ่กิ่งก้านสาขาแตกออกมา ออกผลผลิตออกมาหื้อเฮาได้เก็บกิ๋นเก็บขายกั๋น เหมือนบ่าลำไยเหมือนกั๋น ศรัทธาญาติโยม อันนี้ก็ยกตั๋วอย่างมาหื้อศรัทธาญาติโยมได้เอามาเป๋นข้อคิดว่า เออ ก๋านสั่งสมบุญมันบ่เสียหลาย ทำไปเต๊อะ อย่างบ่าเดี่ยวนี้ งานปอยกา งานโบสถ์กา งานฉลองกา เล็กๆ น้อยๆ เอาต๋ามสมควรของเฮา บ่ต้องไปทุ่มเทอะหยังนักหนา เฮาทำไปทีละเล็กละน้อย มันก็เป๋นบุญเป๋นกุศล สั่งสมเอาไป เนี่ย สั่งไปเต๊อะ สร้างเข้าไป คุณงามความดี มันบ่หนีหาย บ่ปุ๊ดตื้น ศรัทธาญาติโยม บ่ต้องกึ๊ดว่าปุ๊ดตื้น หรือว่ากึ๊ดอะหยังนักหนา บางคนทำบุญแล้วก็กึ๊ดหาอันนั้นกึ๊ดหาอันนี้ บ่ต้องไปกึ๊ด ทำแล้วก็ทำไป บุญมันจะงอกออกมาเป๋นผลผลิตหื้อเฮาเอง เฮาบ่ต้องไปนี่ นอกจากว่าเวลาเฮานึก เฮามีความกุ้มอกกุ้มใจ๋ หื้อเฮานึกเถิงบุญกุศลตี้เฮาได้สร้างได้ทำเนี่ย หื้อเฮานึกเถิงบุญ เออ เกยไปฮอมผ้าป่าตี้หั้น เกยไปทอดกฐินตี้นี่ เกยไปทำบุญเก้าวัดเก้าวา เกยไปจ้วยเหลืออันนั้นอันนี้ บุญมันก็เกิดจากใจ๋ของเฮา นั่นทำหื้อเฮาเนี่ยจิตใจ๋สงบ และทำหื้อเฮาเนี่ยได้มีความสุข เปิ้นฮ้องว่าปลื้มในบุญ ทำบุญมันสามระยะนะ เกยเอามาอู้แล้ว ศรัทธาญาติโยม วันนี้ก็จะเอามาอู้แหมกำนึ่งว่า บุญสามระยะเป๋นอย่างใด หื้อเฮาปลื้มในบุญตึงสามระยะ ระยะแรกก็คือก่อนทำ ก่อนทำเนี่ย วันนี้เฮาตั้งใจ๋ละ ตื่นขึ้นมา โอ้ วันนี้มีจิตมีใจ๋ใค่ใส่บาตรตุ๊เจ้าพระเณร หรือว่าวันศีลวันพระ เออ วันนี้ตั้งใจ๋ ตั้งอกตั้งใจ๋ แถมผูกจะแก๋งอันนั้นอันนี้ แก๋งบ่าหนุนกา แก๋งหยังไปถวายตุ๊เจ้า นี่คือบุญเกิดระยะแรก ก่อนทำ นี่ เฮาก็ประดิษฐ์ประดอย ทำอันนั้นอันนี้ ทำโดยความตั้งอกตั้งใจ๋ ระยะตี้สอง ก็คือก๋านตี้เฮาได้ทำ หื้อเฮาปลื้มในบุญในระยะตี้สอง ก็คือเฮาได้ใส่บาตร เฮาได้ฮับปอนจากตุ๊เจ้าพระเณร เฮาก็ได้บุญได้กุศล เฮาปลื้ม เวลาตุ๊เจ้าพระเณรเปิ้นปั้นปอน เฮาก็หยาดน้ำ เฮาก็ตั้งอกตั้งใจ๋หยาดน้ำหาคนนั้นคนนี้ไป เสร็จเรียบร้อย ฮับปอนฮับหยัง โอ้ย ปลื้มอกปลื้มใจ๋ วันนี้ได้ทำบุญละ วันนี้ได้ฮับปอนจากตุ๊เจ้าพระเณรละ ระยะตี้สาม บ่ใจ้ระยะสุดท้ายนะ อันนั้นมันโรคร้าย ระยะตี้สาม ก็คือหลังจากตี้เฮาได้ทำบุญไปแล้ว หื้อเฮา ถึงบอกว่าเวลาเฮามีเรื่องคับแค้นใจ๋ มีเรื่องอะหยังตี้มันบ่สบายใจ๋ หื้อเฮานึกเถิงบุญ นึกเถิงบุญในบุญระยะตี้สาม หรือหลังจากตี้เฮาได้ทำไปแล้ว บุญมันก็จะเกิดความปีติ เกิดขึ้นในใจ๋ของเฮา เฮาจะฮู้สึกมีความสุขว่า เออ นึกเถิงภาพนั้นติดหูติดต๋า ได้ไปปิดทองพระเจ้าหั้น ยังติดหูติดต๋าอยู่ อู้ย ปลื้ม มันจะยิ้มออกมา จิตใจ๋เฮาจะสะดวก จะสบาย นี่แหละสามระยะ หื้อเฮาหมั่นระลึกนึกเถิงบุญ บุญเกิดจากใจ๋เมื่อใด เฮาเกิดความปลื้มปีติเมื่อใด นั้นเปิ้นฮ้องว่าบุญอยู่ตี้ใจ๋ เกิดจากใจ๋ของเฮา เฮาก็จะมีความสุข เนี่ย ก็ฝากหื้อศรัทธาญาติโยมกั๋น ช่วงหน้าก๋านหน้างานต๋อนนี้ ทำไปเต๊อะ 5 บาท 10 บาท 20 บาท แล้วแต่ก๋ำลังจิตศรัทธาของเฮา มันบ่มีก๋านบังคับในก๋านทำบุญ ต้องทำบุญเต้าอั้นเน่อ จะได้บุญเต้าอี้ ต้องทำบุญอันนั้นเน่อ เถิงจะได้อันนี้ มันอยู่ตี้ใจ๋ของเฮา อยู่ตี้จิตศรัทธาของเฮา ศรัทธาญาติโยม ก่อนเฮามีความตั้งใจ๋ ทำอะหยังมันก็เป๋นบุญเป๋นกุศล ก่อนเฮากึ๊ดดี เฮาทำดี เฮาอู้ดี บุญกุศลมันก็จะเกิดจากใจ๋ของเฮาเอง เนี่ย ศรัทธาญาติโยมตังหลาย ทำไป ฮอมไป วัดนี้หน่อย วัดนั้นหน่อย ต๋ามก๋ำลังของเฮา บ่ใจ้ทำบุญแล้วมาสร้างความเดือดร้อนหื้อโตเก่านะ มันบ่ได้บุญเน่อ ศรัทธาญาติโยม บางคนหันเปิ้นทำ บ่มีตังค์ไปขอหยิบขอยืมเปิ้น ไปทำอะหยังก็ต๋ามตี้มันผิดทำนองคองธรรม แล้วเผื่อจะเอาเงินมาทำบุญ บ่ต้องไปทำอย่างอั้น ทำแล้วเป๋นตุ๊กข์กับโตเก่า มันบ่ได้บุญได้กุศลหยังเลย หนำซ้ำมันจะได้บาปแหมซ้ำ เพราะฉะนั้น เงินหรือว่าของอะหยังตี้เฮาจะเอาไปทำบุญ มันต้องบริสุทธิ์ผุดผ่อง ต้องบริสุทธิ์ตึงก๋ายตึงใจ๋ บริสุทธิ์ตึงเข้าของเงินทองตี้จะนำไปถวายไปทำบุญ บ่ใจ้ไปกดไปโกง ไปหยิบไปยืมเปิ้นมา ไปลักไปขโมยเปิ้นมา มันบ่ได้อะหยังเลย เนี่ยก็ฟังธรรมะกั๋นไป ศรัทธาญาติโยมตังหลาย ฟังกั๋นไปเฮาก็จะได้ฮู้ จะได้เข้าใจ๋ได้ โอ้ มันมีความสุข ก๋านฟังธรรมะ ก๋านทำบุญ ครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นมาหื้อธรรมะ เฮาก็ฟัง ฟังและก้อนใก้เอาสิ่งดีๆ เข้าไปปฏิบัติ ไปปฏิบัติ ก่อนเฮาบ่ปฏิบัติ ฟังอย่างเดียวมันก็เข้าหูซ้ายออกหูขวา มันบ่เกิดประโยชน์อะหยัง ก่อนเฮาทำ ก่อนเฮาฟังธรรมะ เฮาก้อนใก้นำเอาธรรมะนั้นไปปรับใจ๊ อย่างละเล็กละน้อย ครูบาอาจ๋ารย์รูปนี้เปิ้นว่าอย่างอี้ แหมรูปเปิ้นว่าอย่างอั้น เอามาประมวลรวมกั๋น เอามาปรับใจ๊ในจีวิต เฮาก็จะบ่ประมาท เฮาจะใจ๊จีวิตอย่างคุ้มค่า ก็ฝากกั๋นเอาไว้ วันนี้ตุ๊ปี้ก็จะได้ก้อนใก้เอาข้อคิดธรรมะ เป๋นปกิณกะ มาอู้มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ก็เป๋นเรื่องทั่วๆ ไปรอบตั๋วของเฮานี่แหละ ศรัทธาญาติโยมตังหลาย มันบ่หนีบ่ป๊นหรอกกับก๋านใจ๊จีวิตส่วนรวม มันมีก๋านกระทบกระทั่ง มีก๋านหลายอันหลายอย่าง เฮาต้องมีสติอยู่ตลอดเวลา เฮาบ่ฮู้ว่าเวลาข้างหน้าเฮาจะไปพบปะอะหยัง เฮาไปเจอใผ มันจะเกิดเหตุก๋ารณ์อะหยัง มันบ่มีใผคาดได้ในอนาคต เนี่ย หลังจากจบรายก๋านนี่ปุ๊บ ตุ๊ปี้ออกไปตังนอกก็ยังบ่ฮู้เลยว่า เฮามีเป้าหมายอยู่แล้วว่าเฮาจะไปไหน จะไปทำอะหยัง เฮาก็ยังบ่ฮู้ว่า ระหว่างตี้เฮาจะไปเนี่ย มันจะเกิดอะหยังก่อ จะเกิดเหตุอะหยังขึ้นมา นี่แหละ เถิงบอกว่าต้องมีสติสัมปชัญญะตลอดเวลา เฮาตั้งสติไว้ จากหนักก็จะก๋ายเป๋นเบา บางครั้งบางสิ่งบางอย่าง เฮาก็หลีกเลี่ยงหยังบ่ได้ เฮาก็บ่นึกบ่ฝันว่ามันจะเกิดอะหยังขึ้นมา บ่ใจ้ว่าป่อยเลยต๋ามเลย ป่อยเลยต๋ามเลย มันก็จะก๋ายเป๋นว่าแทนตี้ว่าเฮาป้องกั๋นไว้ดีกว่า ดีกว่าไปแก้ปัญหาภายหลัง หนักมันก็จะเป๋นเบาไป ข้อคิดธรรมะสอนใจ๋วันนี้ ก็ยกออกมาเป๋นข้อๆ ก็หื้อศรัทธาญาติโยมลองก้อนใก้ลองฟังเอา ว่าก๋านใจ๊จีวิตโลกละคร โลกโรงละครใบนี้เนี่ย แต่ละคนมันถูกก๋ำหนดหื้อมา ใจ๊จีวิตต๋ามก๋รรม เปิ้นฮ้องว่าก๋รรมลิขิต ต๋ามก๋รรมปาไป เปิ้นจะมีก๋รรมลิขิตคอยหื้อก๋ำกับบทบาทหื้อเฮาเนี่ย ได้โลดแล่นอยู่บนโลกใบนี้ ใจ๊จีวิตอย่างใด นี่ มันก็ไปต๋ามก๋รรมของเปิ้น เฮาจะไปว่า จะไปดูถูก จะไปอะหยังเปิ้นบ่ได้ ก๋รรมใผก๋รรมมัน เพราะฉะนั้น บ่มีใผลิขิตเฮาได้ นอกจากก๋รรมของเฮาตี้ลิขิต และขีดเส้นต๋ายหื้อเฮาต้องเดินไปต๋ามนั้น บางคนเกิดมาผ่อโลก บ่เถิงวัน บ่เถิงจั่วโมง ก็ต้องลาละโลกไป อันนั้นก็เป๋นก๋รรมของเปิ้น บางคนอายุ 100 กว่าปี๋ อันนั้นก็เป๋นก๋รรมของเปิ้น คือก๋รรมดี เปิ้นได้สร้างบุญสร้างกุศลไว้นัก อายุเปิ้นเถิงได้ยืดยาว ก็อนุโมทนาบุญ บางคนก็ใจ๊จีวิตได้เกิ่งจีวิต ไปเหแล้ว ปิ๊กไปบ้านเก่าเห เนี่ย มันเป๋นก๋รรมใผก๋รรมมัน ศรัทธาญาติโยม เฮาเอาธรรมะไว้ยึดเหนี่ยวจิตใจ๋ อย่างน้อยเนี่ย ก็เป๋นก๋ำลังใจ๋หื้อตั๋วเก่า เวลาเฮาท้อ เวลาเฮาอิด เวลาเฮาเหนื่อย มันบ่ใจ้เครื่องยนต์เนี่ย ศรัทธาญาติโยม ก๋านใจ๊จีวิตเนี่ย มันโลดแล่นอยู่บนโลกใบนี้เนี่ย ต่างๆ นานา สูนอะสูนอัน น่ะ เปิ้นว่าคน คนก็คนสูนกั๋นไปหั้นน่ะ สูนอะสูนอัน แล้วก็ต่างคนต่างก็แตกต่างกั๋นมา แตกต่างก๋านเลี้ยงดูมา เพราะฉะนั้นจะหื้อคนนั้นมาเหมือนดั่งใจ๋เฮา จะหื้อคนนี้มาเป๋นดั่งใจ๋เฮา มันบ่มีตี้ไหนหรอก ศรัทธาญาติโยม คนคนเดียวจะหื้อถูกใจ๋หมดนี่ มันเป๋นไปบ่ได้ มันจึงเกิดหื้อมีว่า มีตึงคนฮักคนจัง บ่มีใผอะ ตี้จะมีกับคนฮักตลอดหมด คนคนเดียวจะหื้อถูกใจ๋หมด จะได้หื้อเอาใจ๋ได้หมดกู้คน มันเป๋นไปบ่ได้ บ่ว่าใผก็ต๋าม แม้แต่พระสัมมาสัมพุทธเจ้า ก็ยังบ่ถูกใจ๋พญามาร พญามารก็จะหื้อพระพุทธเจ้าได้ดั่งใจ๋ มันก็ต่างใผต่างมัน มันเป๋นไปบ่ได้ เพราะฉะนั้นแล้ว เฮาจะไปเอาโตของเฮาเป๋นบรรทัดฐาน เฮาจะไปเอาโตของเฮาเป๋นตี้ตั้ง เพียงแต่ว่าหื้อเฮาฮู้โตว่า ขณะนี้เฮาทำอะหยังอยู่ ขณะนี้เฮาเยียะอะหยังอยู่ เฮาฮู้โตของเฮา และก็เฮาทำดีหรือบ่ดี มันอยู่ตี้โตของเฮา เฮาฮู้เอง ปกปิดอย่างใดก็ปกปิดโตเก่าบ่ได้ หลอกโตเก่าบ่ได้ เพราะมันจะเป๋นต๋าบาปอยู่ในใจ๋ของเฮาอยู่ ติดโตเฮาไปตลอด บ่ว่าจะทำคุณงามความดี บ่ว่าจะไปฆ่าแล้งแตงฟันอะหยังใผก็ต๋าม นี่ มันอยู่ตี้โตของเฮา มันอยู่ตี้ใจ๋ของเฮา เพราะฉะนั้นหื้อเฮาเนี่ย ทำดี ทำคุณงามความดีไป บ่ต้องไปโก๋ไประแวงอะหยังต่างๆ นานา ฟังธรรมะเอาไว้ยึดเหนี่ยวจิตใจ๋ ฟังธรรมะเอาไว้เวลาเฮาท้อ มันจะได้เป๋นก๋ำลังอกก๋ำลังใจ๋ จะได้เป๋นตางออกตี้ดีตี้ถูกต้อง ข้อคิดธรรมะในวันนี้ ตึงหมดมันมี 11 ข้อ ตี้ตุ๊ปีได้ไปค้นคว้าปะกะตืนมา มันก็มาผ่อแล้วเนี่ย มันก็ตรงกับจีวิตประจ๋ำวันของเฮา วันนี้ตุ๊ปี้ก็เลยหยิบยกเอามา ก้อนใก้เอามาเปื้อตี้จะเอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋นเป๋นข้อๆ ข้อตี้นึ่ง เปิ้นว่าอย่าคิดว่าเราเป็นคนสำคัญ ให้ทำตนแบบปกติธรรมดาธรรมดานี่แหละดีที่สุด อันนี้มันก็แม่น ศรัทธาญาติโยมตังหลาย บ่ว่าเฮาจะเป๋นอะหยัง จะทำอะหยังก็ต๋าม จะไปทำตั๋วตี้ว่าหื้อมันเด่นดังเกินไป จะไปทำตั๋วอะหยังก็ต๋ามตี้มันผิดแหวกแปลกไป หรือตี้มันเกินไป คนบ้านเฮาเปิ้นฮ้องว่ามันเวอร์เกินไป ทำตั๋วธรรมดาธรรมดา บ่ว่าเฮาจะอยู่ในต๋ำแหน่งอะหยัง บ่ว่าเฮาจะทำงานอะหยังก็ต๋าม บ่ว่าเฮาจะเก่งแค่ไหนก็ต๋าม เฮาทำตั๋วอ่อนน้อมถ่อมตน ทำตั๋วธรรมดาของเฮานี่แหละ แต่หน้าตี้ก๋านงานของเฮาเปิ้นก็ฮู้ก่อนนี่ บ่จ๋ำเป๋นต้องไปโอ้อวด บ่จ๋ำเป๋นจะต้องไปละลานคนนั้นคนนี้เปิ้น คือก๋านทำงานของเฮาเปิ้นฮู้เอง ก่อนเฮาทำตั๋วเด่นดังเกินไป มันก็มีอย่างว่านั่นแหละ คนฮักคนชอบ คนเปิ้นจังเฮาก็มี คนเปิ้นหมั่นไส้เฮาก็มี เบะปากเบะคอใส่เฮาก็มี ต่อหน้าเปิ้นก็ไหว้เฮา พอลับหลังเปิ้น มันตึงมุ่ยปากมุ่ยคอก็ใส่ ต่างๆ นานา นานาจิตตัง เพราะฉะนั้นเฮาทำตั๋วปอดีปอดี หื้อสมกับฐานะ หื้อสมกับต๋ำแหน่งตี้เฮาได้ฮับได้ทำ บ่ต้องไปเย่อหยิ่ง บ่ต้องไปโอ้อวด ทำตั๋วปกติ ก่อนเฮาทำตั๋วปกติก็จะมีแต่คนฮักเฮานะ คนฮักจะนักเหลือคนตี้จังเฮา ลองเฮาไปเวอร์ไปทำอะหยังตี้มันเวอร์วังอลังก๋านเกินไปนี่ คนเปิ้นจะหมั่นไส้ คนเปิ้นจะเกลียดจะจังเฮา เพราะฉะนั้นแล้วเนี่ย ทำตั๋วธรรมดาธรรมดาของเฮา หน้าตี้ก๋านงานของเฮาก็ทำปกติ จาวบ้านจาวจองหรือว่าเปิ้นร่วมงานเปิ้นก็จะฮู้กั๋นเอง ก๋านเป๋นเจ้านายคน บ่ต้องไปจี้นิ้วใจ๊อย่างเดียว ก๋านเป๋นเจ้านายคนแล้วลองเฮาไปจี้นิ้วใจ๊นี่นะ บ่มีลูกน้องคนใดหรอก ตี้เปิ้นจะฮัก เปิ้นทำก็เปื้อเงิน และอยู่กับเฮาได้เมินเมินบ่นาน เฮาต้องทำเป๋นตั๋วอย่างแบบอย่าง มีตึงพระเดช มีตึงพระคุณ สองอย่าง พระเดช ก็เฮามีเดช มีอำนาจ ใจ๊ในตางตี้ถูกต้อง มีพระคุณกับเขา ก็โดยก๋านหมั่นถาม หมั่นอู้ ถามอู้หื้อเปิ้นสนิทสนมเหมือนปี้เหมือนน้อง ก๋านทำงานก็คือทำงาน เฮาจ้วยเหลือเปิ้น บางทีเฮาก็ต้องแนะนำ บ่ใจ้ไปจี้นิ้วจิกหัวใจ๊อย่างเดียว มันขาดพระคุณไป ก็เหมือนต้นไม้อะ ต้นไม้เวลามันแห้ง ใบไม้มันบ่มี มีก้ากิ่ง มีก้าก้าน บ่มีนกตี้ไหนอะ ตี้มันจะไปเกาะ จะไปจับ นกมันจะไปเกาะไปจับต้นไม้นั้นก็ในต่อเมื่อว่าต้นไม้นั้นมีใบไม้ หื้อฮ่มเงามัน มันจะได้ไปพักผ่อน จะได้ไปนอนหลับทำฮังมันได้ เหมือนกั๋น เฮาต้องมีตึงพระเดชและพระคุณกับเขา เขาก็จะได้ฮักเฮา จะได้อยู่กับเฮาเมิน จะได้จ้วยงานประคับประคองกั๋นไป บ่มีใผจะทำงานคนเดียวและสำเร็จ มันต้องมีคนคอยประคับประคอง คอยจ้วยเหลือ คอยหื้อก๋ำลังใจ๋กั๋น อันนี้ในข้อตี้นึ่ง ข้อตี้สอง โกรธทำไมเปลืองสมองเปล่าๆ ทะเลาะทำไมเสียเวลาเปล่าๆ ใจ้ ศรัทธาญาติโยมตังหลาย โกรธคือโง่ โมโหคือบ้า ก็อย่างตี้บอก ก๋านตี้อยู่ส่วนรวมมันก็มีกระทบกระทั่ง มีนี่กั๋นไป ก็อภัยกั๋นไป จะไปเจ้าคิดเจ้าแค้น จะไปโกรธไปเกลียดไปโออาฆาตกั๋น มันบ่เกิดประโยชน์อะหยังขึ้นมาเลย ใจ๋นี่มันตึงกึ๊ดอยู่ ในสมองมันตึงกึ๊ดแค้น กึ๊ดอาฆาตอยู่ ก่อนเฮาป๋งเฮาปล่อยวางเห มันแล้วๆ ไปเห มันก็จบไป แต่มันบ่าอั้น บางคนเป๋นคนใจ๋ฮ้อนนะ เป๋นคนใจ๋ฮ้อนนะ มันแก้ไขได้เนี่ย มันปรับตี้พฤติกรรมของเฮา เฮาปรับได้ นิสัยใจ๋คอของคน ใจ๊เวลาหน่อย แต่เฮาก่อนเฮาปรับพยายามนะ มันก็หนีบ่ป๊นความพยายาม มีแต่ว่าเป๋นคนใจ๋ฮ้อน ใจ๋ฮ้อนก็ต๋ามใจ๋ตั๋วเก่าติ๊กๆ มันก็ฮ้อนอยู่ติ๊กๆ อะ บางคนเนี่ยขับรถไปเฉี่ยวกั๋นหน่อยนึ่ง เป๋นเรื่องเป๋นราว ลากไม้ลากปืนลากนี่มายิงมาฆ่ามานี่กั๋น มันเกิดประโยชน์อะหยัง มาไล่มาแตงกั๋น ก็คนเฮาคนเหมือนกั๋น กู้คนก็ฮักจีวิตเหมือนกั๋น แต่เฮาทำไปเปื้ออะหยังล่ะ ไปฆ่าไปแก๋งกั๋น เผื่ออารมณ์เย็นลงมา มากึ๊ดขึ้นได้ รู้เท่าไม่ถึงการณ์ นั่น อ้างไปปุ้น ผ่อละอ่อนตึงวันนี่ ศรัทธาญาติโยม แม่ญิงก็ ขนาดแม่ญิงอะ อยู่ ม.1 ม.2 อายุ 13 14 จิกหัวตบกั๋น ตี๋กั๋น ต่างๆ นานา เออ มันไปเถิงขนาดนี้แล้วกา บ่าเดี่ยวนี้ บ้านเฮาเมืองเฮามันเป๋นบ้านปุทธเมืองปุทธ เฮาก็ต้องเอาธรรมะเข้าข่มพ่อง ในเมื่อเฮาฮู้ตั๋วว่าเฮาเป๋นคนใจ๋ฮ้อน เป๋นคนตี้ขี้มิ่ง เฮาก็พยายามปรับตั๋วเฮากา ปรับตั๋วของเฮา ก่อนเฮาบ่ปรับตั๋วเฮา มันบ่มีใผมาจ้วยเฮาได้หรอก เผื่อโดนหยับมาหรือเป๋นเรื่องเป๋นราวขึ้นมาปุ๊บก็ รู้เท่าไม่ถึงการณ์ นะ มันเป๋นอย่างอี้อะ บ่ต้องไปนี่ อะหยังตี้อภัยกั๋นได้ก็อภัยกั๋นไป โกรธกั๋นไป เกลียดกั๋นไป ผิดหัวกั๋น เอาเรื่องเอาราวกั๋น เนี่ย มันก็เป๋นเรื่องเป๋นราว กำอู้หรือกำด่า กำจ๋า กำว่าอะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย กำอู้มันก็คือลม จะออกมาจากใจ๋ จะฮ้ายจะแฮงอะหยังก็ขอสุมาอภัยกั๋นไป เฮาจะไป ก่อนเฮาสุมาอภัยกั๋นไปแล้ว มันก็ก๋ายเป๋นลมเป๋นแล้งไปเห ก่อนเฮาไปเอากำอู้ เอาลมๆ แล้งๆ นะมาเป๋นกำกึ๊ด มันก็เป๋นเรื่องเป๋นราวกั๋น ก็มันเป๋นแค่อากาศ เป๋นแค่ลมปาก หนักนิดเบาหน่อยอภัยกั๋นไป สุมาอภัยกั๋น ก่อนเก็บมาใส่ใจ๋ก็เป๋นเรื่องเป๋นราว ก่อนป่อยไปมันก็เป๋นลมเป๋นแล้งไปเห เพราะฉะนั้นแล้วเนี่ย หนักนิดเบาหน่อยอภัยกั๋นไปเต๊อะ คนเฮามันผิดพลาดกั๋นได้ แก้ไขกั๋นได้ ก๋านหื้ออภัยเนี่ย ดีตี้สุด ได้บุญได้กุศลตวย บ่ต้องไปชิงดีชิงเด่นว่า บ่ได้ เฮาจะต้องเอาชนะหื้อได้ มันก็เกิดความแค้น คนนั้นก็จะเอาชนะ คนนี้ก็จะเอาชนะ มันก็ฮ้อนต่อฮ้อน มันก็หนักกว่าเก่าแหม ก็ฝากเอาไว้ในข้อตี้สอง ข้อตี้สาม เวลาที่เราไม่มีอะไรเป็นของเรา นั่นแหละ เป็นเวลาที่มีความสุขที่สุด อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย ต๋าหันก็ตัณหา หันอันนั้นก็ใค่ได้ หันอันนี้ก็ใค่ได้ หันเปิ้นมีก็ใค่มี หันเปิ้นต่างๆ นานา บ่มีก็ไปกู้ไปยืม ไปลักไปฉกชิงวิ่งราวเปิ้นมา ขนมา ขนมา ซื้อมา เป๋นหนี้เป๋นสินบ่าวา เอาหน้าไว้ก่อน บางคน เฮาก็อยู่แบบพอเพียง ต๋ามมี ต๋ามฐานะของเฮา มันบ่มีใผด้อยค่าหรอก ศรัทธาญาติโยม มีแต่ว่าเฮากึ๊ดไปเอง กู้คนมีสิทธิ์เต้าเทียมกั๋น บ่ว่าจะเป๋นป้อจายแม่ญิง บ่ว่าจะเป๋นคนตุ๊กข์คนรวย มีสิทธิ์เต้าเทียมกั๋น เฮาเป๋นคนตุ๊กข์ เฮาก็อยู่แบบตุ๊กข์ๆ ของเฮา อยู่อย่างมีความสุข คนรวยเปิ้นก็อยู่แบบรวย คนรวยของเปิ้น เปิ้นอยู่อย่างมีความสุขหรือบ่มีความสุข เฮาก็บ่ฮู้ ตื้นลึกหนาบางของเปิ้น บางคนรวยแต๊เน่อ แต่บ่ฮู้ความเป๋นมาเป๋นไปของเปิ้น หันเปิ้นรวย โอ้ เปิ้นสุขสบายต่อหน้า แต่ลับหลังเปิ้นตังในเฮาก็บ่ฮู้ เพราะฉะนั้นบ่ต้องไปว่ากั๋น สิทธิ์คนเฮามีเต้าเทียมกั๋น เฮามีความสุขในฐานะของเฮา ฐานะปานก๋างก็ต๋าม หรือคนฐานะตี้ยากจ๋นก็ต๋าม ก็เฮาขยันทำมาหากิ๋น ขยันเซาะวาหากิ๋น มันตึงไปไหน ในเมื่อร่างก๋ายของเฮามันมีเหมือนกั๋นหมด บ่ว่าแม่ญิงป้อจาย เฮาก็ใจ๊ร่างก๋ายของเฮาทำ อ่ะ ไป เฮาตุ๊กข์กา อ่ะ ก็หมั่นทำมาหากิ๋นไป เซาะวาหากิ๋นได้มา อ่ะ มากิ๋นข้าวกิ๋นหยังแล้ว นอนหลับสบาย บ่มีหนี้บ่มีสิน อยู่อย่างมีความสุข แบบตุ๊กข์ๆ ของเฮานี่นะ มีความสุขนะ คนรวยบางคนนี่ หันเปิ้นต่อหน้าเปิ้น โอ้ย ขับรถหรู กิ๋นดีอยู่ดี นอนตี้ดี บ้านนี่ก็อย่างกับวัง แต่ในใจ๋เปิ้น เวลาเปิ้นนอน เปิ้นต้องคอยระแวดระวัง ต้องคอยอย่างอั้นอย่างอี้ต่างๆ นานา มันฮ้อนในใจ๋ จะเรื่องอะหยัง อันนี้เฮาก็บ่ฮู้ แต่ส่วนมากมันก็จะเป๋นอย่างอั้น นอนเป๋นกำกึ๊ด คนตุ๊กข์เฮานี่ นอนหลับสบาย โหลงหมอนปุ๊บ หลับขนปอดปอด มีความสุขล่ะ ตื่นเจ๊ามาก็ ไก่ขันมาก็ไปละ แบกจอบแบกเสมไปละ หน้าตี้ใผหน้าตี้มันไป มันก็โม่น มันก็มีความสุข หื้อเฮาปอใจ๋ในสิ่งตี้เฮามี เฮามีเต้าใดก็ใจ๊เต้าอั้น บ่ต้องไปหิไปหา อะหยังตี้ว่ามันเกินโต เกินก๋ำลังของเฮา เปื้อเอามาเป๋นสมบัติส่วนโต ก็อย่างตี้บอก สุดท้ายต๋ายไป ขนใส่รถ ขนใส่ล่องไป มันก็เอาไปบ่ได้ มันก็ไปตึกตี้ป่าจ๊า เปิ้นก็เผาขว้างหื้อหมด ต๋ำรานี่ อันนี้ก็โทรทัศน์ของเปิ้น อันนี้ก็รถของเปิ้น โอ้ย เอามาขนมาป่าจ๊านี่ ขนเอามาตาน เสร็จแล้วปู๋จาคืนหมดอะ บ่หันเผาเปียะไปดู มันก็เป๋นสมบัติของคนอื่นไปเห มันก็ตกเป๋นของลูกของหลานของญาติปี้น้องของเนี่ยไป คนตังหลังก็ลู่ก็ลุบๆๆๆ นี่ แม้แต่แผ่นดิน แม้แต่แผ่นดินตี้เฮาซื้อไว้ ตี้เฮาหิหามา ต๋ายไปเฮาก็บ่จะได้อยู่ดู ปู๊นน่ะ เปิ้นเอาไปป่าจ๊าปู๊นน่ะ เอาไปเผาป่าจ๊าปู๊นน่ะ เนี่ย เฮามากึ๊ดผ่อ ศรัทธาญาติโยมตังหลาย เฮาใจ๊จีวิตของเฮาหื้อมีความสุขในบั้นป๋ายจีวิต เฮาบ่ฮู้ว่าจะต๋ายวันต๋ายคืน จะต๋ายเมื่อใด มันบ่มีใผฮู้ วันเกิดนี่ฮู้หมดอะ นอกจากตี้เปิ้นมีส่วนน้อยตี้เปิ้นฮู้ล่วงหน้า เพราะนั้นเปิ้นปฏิบัติ เปิ้นป๋ง เปิ้นป่อยวาง เปิ้นฮู้โตเปิ้น อันนั้น คือเปิ้นปฏิบัติ เปิ้นป่อยหมดกู้สิ่งกู้อย่างแล้ว เพราะฉะนั้นเอาของตี้จ๋ำเป๋นตี้มีอยู่ ตี้เฮาใจ๊ ก็มันเกินจ๋ำเป๋นก็บ่ต้องใจ๊ บ่ต้องเอามา มันต้องไปผ่อ ผ่อนักมันก็อย่างว่านั่นแหละ หันเปิ้นก็ หันเปิ้นมีนะก็ โอ้ย ใค่มี ใค่ได้ ใค่มี ไปเซาะ ไปลู่ ไปหยาดเปิ้นมา ต๋าหันตัณหา มันต้องไปผ่อหยังนะ ปิดหู ปิดต๋า ปิดปากเหียพ่อง บ่จ๋ำเป๋นต้องฮู้อะหยังกู้เริงไปเลย บ่จ๋ำเป๋นจะต้องมีกู้อย่างไป เอาเต้าตี้เฮามี ต๋ามก๋ำลังของเฮา มอกว่า เออ บ่เดือดร้อนใผ เฮามีแล้ว เฮาอยู่แล้วมีความสุข ปอแล้ว สร้างบุญสร้างกุศลไว้หนักๆ อ่ะ นี่ข้อตี้สาม ข้อตี้สี่ สัตว์อื่นปรุงแต่งใจให้เป็นบ้าไม่ได้ แต่มนุษย์ปรุงแต่งจิตใจ๋จ๋นกระทั่งก๋ายเป๋นบ้าได้ อันนี้ก็ใจ้ ศรัทธาญาติโยมตังหลาย สัตว์เดรัจฉานต่างๆ ตี้เฮาฮู้เฮาหัน เปิ้นโลมโลกของเฮาเนี่ย มันอย่างใดมันก็ไปอย่างอั้น มันบ่สามารถตี้จะดัดจริตหรือจะปรุงแต่งจิตใจ๋โตเก่า สัตว์เดรัจฉานหรือน้องหมาของเฮานี่ ง่ายๆ นี่ สัตว์ใก้โต เฮาหื้อข้าวมันกิ๋นมื้อนึ่ง มันจ๋ำเฮาไปตลอดจีวิต แต่กับมนุษย์สัตว์ประเสริฐ เฮาหื้อมันกิ๋น 10 ครั้งนะ มันจะจ๋ำครั้งเดียวนั่นแหละ วันตี้เฮาบ่หื้อมันกิ๋น เนี่ย เพราะฉะนั้นแล้วเนี่ย มันปรุงแต่งจิตใจ๋กั๋น อันนั้นจะต้องอย่างอี้ อันนี้จะต้องอย่างอั้น คือมโนไปในใจ๋ วาดฝันไปในใจ๋ มันก็เลยปรุงแต่งขึ้นมา ก่อนเฮาหมั่นขัดเกลาจิตใจ๋ ปฏิบัติธรรม นั่งทำสมาธิ เดินจงกรมไป จิตใจ๋เฮาจะปล่อยวาง บ่มีก๋านปรุงแต่ง เพราะทำหื้อจิตใจ๋เฮาสงบ ตึงก่อนเฮาอยู่บ่ได้เนี่ย จิตใจ๋มันตึงกึ๊ดไปหั้นไปนี่ กึ๊ดอย่างอั้นอย่างอี้ มันแค่นั่ง แค่เฮานั่งอู้กั๋นนะ ปากนี่อู้ แต่จิตใจ๋มันไปหมดอะ เปิ้นฮ้องว่าใจ๋คนมันซนเหมือนลิง มันอยู่กับตี้สักเตื้อดู มันจะอยู่กับตี้ มันตึงอะ บ่ว่าใผลองนั่งผ่อ นั่งกำเดียวปุ๊บ มันตึงกึ๊ดอันนั้น เดี๋ยวผดไปหั้น เดี๋ยวก็ผดไปนี่ เหมือนลิงกระโดดไปกระโดดมานั่นแหละ เปิ้นถึงบอกว่าจิตใจ๋คนซุกซนเหมือนลิง เฮาต้องคอยเอาธรรมะขัดเกลา เฮาต้องเอาหลักความจริง บ่ต้องไปมโนวาดฝัน บ่ต้องไปปรุงแต่งอะหยังตี้มันทำหื้อเฮาเกิดกิเลส เกิดต่างๆ นานา แค่คนเฮา ถ้าจิตใจ๋มันปรุงแต่ง หันเปิ้นเตียวไปหั้นหน่อย โอ้ ผ่อนั่นนี่ลอ มันจะไปไหนนะ มันจะไปอย่างใดล่ะ มันจะอย่างอั้นอย่างอี้ต่างๆ นานา ไปหากิ๊กก้า นี่คือปรุงแต่งจิตใจ๋โดยตี้ว่า จิตใจ๋เฮามันบ่อยู่เป๋นสุข สู้กับสัตว์เดรัจฉานต่างๆ มันใจ๊จีวิตของมันโดยบ่มีปรุงแต่ง มันใจ๊จีวิตของมันอย่างธรรมดา มันจงรักภักดีอย่างใด มันเกยทำอย่างใด เถิงเวลาอย่างใด มันก็ทำของมันอย่างอั้น ไก่มันเกยขันต๋อนเจ๊า มันก็จะขันต๋อนเจ๊าของมัน นี่คือมันทำจิตใจ๋ของมัน บ่มีก๋านปรุงแต่ง บ่มีก๋านตี้จะมาใส่ฮ้ายป้ายสีไปอะหยังกับใผตี้ไหน ไปกึ๊ดนอกลู่นอกตาง จะเปรียบไปแล้วเนี่ย ระหว่างสัตว์เดรัจฉานกับสัตว์ประเสริฐ ตี้ฮ้องว่าเป๋นมนุษย์หรือเป๋นคน ก็ลองผ่อเต๊อะ จิตใจ๋คน บ่ใจ้ว่าโลกนี้วุ่นวายหนอ บ่ใจ้นะ คือจิตใจ๋คนน่ะวุ่นวาย แต่โลกมันก็อยู่ของมันอย่างอั้น มันต๋ามธรรมชาติของมัน แต่คนเฮาเองตี้ทำหื้อจิตใจ๋โตเก่า ทำหื้อคนส่วนโลกมันได้วุ่นวายกั๋น ทำหื้อเฮาเนี่ยเป๋นบ้ากั๋นได้ กึ๊ดนัก กึ๊ดนักมาปุ๊บ หาตางออกบ่ได้ สติแตกเป๋นบ้าเป๋นว่อไป บางคนก็ยังบ่ตันตี้จะเป๋นคนดีๆ นี่แหละ ลองไปเอาอันนั้นอันนี้มาใส่โตเข้ามาปุ๊บ เอามากิ๋น เอามาจะก๋ายเป๋นบ้าเป๋นว่อกั๋นไป เนี่ยมันเป๋นอย่างอี้ กู้สิ่งกู้อย่างมันตี้โต มันอยู่ตี้โตของเฮา เฮาเป๋นคนทำเอง ต้องไปโต้ษใผหรอก เปิ้นก็ฮ้องว่าเป๋นกรรมนั่นแหละ อ่ะ มาในข้อตี้ห้า ธรรมสำหรับคนชั่วนั้นไม่มีความหมายใดๆ เหมือนเทน้ำใส่หลังหมา มันสลัดออกเกลี้ยงก็ไม่เหลือ อันนี้ก็แม่น ศรัทธาญาติโยมตังหลาย บ้านเฮาเปิ้นฮ้องว่า สี่ซ้อหื้อควายฟัง อันนี้บ่ได้ว่าใผนะ บ่ได้ไปเหน็บแนมหรืออะหยังกับใผ อู้ต๋ามหลัก คนมันบ่ชอบธรรมะ คนมันบ่ชอบตี้จะเข้าวัดเข้าวา เฮาบ่ต้องไปโจน บ่ต้องไปนี่ มันฟังหรอก หล้าต๋ามหล้ามันด่าเฮาหั้นซ้ำ คือในเมื่อสมองจิตใจ๋เขาบ่มีมาตังนี้แล้ว ธรรมะบ่อยู่ในใจ๋เขาดอก อันนั้นก็ป่อยไปต๋ามกรรมต๋ามเวรเปิ้น แต่เฮาก็บ่ต้องไปด่าไปว่าเปิ้น เฮาไปอู้อะหยัง เฮาไปเตสน์ เหมือนตุ๊เจ้าไปเตสน์หื้อขี้เหล้าฟังนั่นแหละ เหมือนกั๋น มันก็มาย้อนตุ๊เจ้าหั้นนี้ ซ้ำเติมเฮาไปนั่งเตสน์เตสน์อยู่นี่ ขี้เหล้าอยู่ตังหลังนะ บุบบ่ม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 อยู่ตังหลัง แล้วมันก็แซวมา เฮาก็บ่ต้องไปใส่ใจ๋มัน ป่อยมัน กรรมของมัน เฮาไปต่อล้อต่อเถียงกับมันเยียะหื้อ ถือคนบ้าว่าคนเมา เฮาบ่ต้องไปใส่ใจ๋ บ่ต้องไปนี่มัน บ่ต้องไปหื้อความสำคัญกับมัน ลองเฮาไปหื้อความสำคัญน่ะ มันเป๋นจุดสนใจ๋ของมันดู หื้อความสำคัญปุ๊บ โอ้ย มันพองเลย ก็เหมือนอึ่งอะ อึ่งมันก็อยู่ของมันดีๆ ลองเฮาเอาไม้ไปแตะ เอามือไปจิอะ มันพองโตขึ้นติ๊กๆ มันก็ปองโตขึ้น ปองโตขึ้นติ๊กๆ เหมือนกั๋น ในเมื่อคนคนนั้น เปิ้นบ่มีความกึ๊ดตี้จะฟัง หรือคนคนนั้นเปิ้นมีทัศนคติของเปิ้นอย่างอั้น เฮาก็ป่อยเปิ้น บ่ต้องไปอู้ บ่ต้องไปเล่า บ่ต้องไปว่า บ่ต้องไปโจน มันบ่มีประโยชน์ มันเสียเวลาเปล่า คนเฮา จิตใจ๋ เปิ้นฮ้องว่าศีลเต้ากั๋น มีจิตใจ๋ มีทัศนคติเหมือนกั๋น เข้าวัดเข้าวา โจน บ่ต้องโจนอะ ผ่อหน้ากั๋นก็ฮู้ละ เออ วันนี้วันศีลวันพระจะเข้าวัดเข้าวาเน่อ เออ วันนี้จะไปทำบุญหั้นนี่เน่อ เยียะ มันก็ผ่อหน้า มันก็ฮู้กั๋น มันก็ไปกั๋นได้ ไอ้คนบ่เอา มันตึงบ่เอา เฮาก็บ่ต้องไปบังคับ บ่ต้องไปนี่มัน เฮาจักมาตางหน้า มันก็ถอย จักถอยหลังติ๊กๆ อะ ในเมื่อเป๋นคนอย่างอั้นแล้วเนี่ย เฮาบ่ต้องไปยุ่งกับมัน ป่อย ในเมื่อเปิ้นเลิกตางเดินของเปิ้นอย่างอั้นแล้ว อ่ะ มาข้อตี้หก หูคนเฮามีสองหู ปากก็มีปากเดียว นั่นก็หมายความว่าธรรมชาติเปิ้นสร้างเฮาขึ้นมานี่ หื้อเฮาเนี่ยฟังหนักๆ อู้หื้อมันน้อยหน่อย หูเปิ้นมีสองข้าง อยู่ตี้โหเฮาเนี่ย สองข้าง ซ้ายขวาเนี่ย ปากเฮามีตังก๋างนี่ อยู่ปากเดียว แต่บางคนนี่โปดโธ่ ปากเดียวก็แต๊นะ แต่ปากยืดปากยาวปุ้น พดใต้ซอย โหซอย ใต้ซอย พดกาดปุ้น พดโฮงหอมปุ้น เนี่ย เปิ้นบอกหื้อฟังหนักๆ ฟัง คิด วิเคราะห์ แยกแยะ ฟังแล้วก็เก็บมากึ๊ดมาวิเคราะห์ก่อนว่า เออ เรื่องแต๊ เรื่องจริง เรื่องบ่จริง อะหยังก็ต๋าม กู้สิ่งกู้อย่าง มันจะมีอยู่สามด้านเสมอ ศรัทธาญาติโยมตังหลาย สามด้านอะหยัง ด้านเปิ้น ด้านเฮา และก็ด้านความถูกต้อง เฮาไปฟังตังปู๊น เปิ้นก็ว่าตังเปิ้นดี เฮามาฟังตังเพ ตังเพก็ว่าเปิ้นดี แต่ด้านสุดท้ายก็คือ ด้านความจริงความถูกต้อง เฮาต้องฟัง คิด แล้วก็วิเคราะห์ แยกแยะผ่อกาว่า อันนี้ถูกก่อ อันนี้บ่ถูก อันนี้อย่าง แป๋งใจ๋เป๋นก๋างก่อน ก่อนคนธรรมดา คนตี้เปิ้นบ่มีอคติ เปิ้นจะแป๋งใจ๋เป๋นก๋าง ตี้เปิ้นมีสตินะ แต่คนบ่มีสตินี่เปิ้นฮ้องว่าคนอคติ มันตึงบ่มีหยัง มันตึงโล่ไปโล่มาต๋ามลม ลมปัดไปตางใดมันก็ไปตางนั้น ก่อนไปหาแหมคนมันก็ปัดไปตางปู๊น ปัดไปปัดเซไปเซมา หล้าต๋ำหล้าไปเสริมหื้อหน่อยนึ่ง หื้อมันได้อรรถรสหน่อย ไปแต่งอันเติมอันนี้เข้าไปแหมหน่อยนึ่ง โอ๊ย หื้อมันได้มีความสุข มันหันเปิ้นผิดถูกกั๋นนั่น ทั้งๆ ตี้ก็บ่ใจ้เรื่องตั๋วเก่า แต่เป๋นนักข่าวโดยบ่มีเงินเดือน เป๋นกล้องเรดาร์ เป๋นกล้องวงจรปิดประจ๋ำหมู่บ้าน เป๋นนักข่าวประจ๋ำหมู่บ้าน มันจะเป๋นอย่างอี้อะ เนี่ย เปิ้นว่า มันตึงมีกู้ตี้กู้ตาง มีนักมีหน่อยเต้าอั้น แต่ใผตี้ทำอยู่ ตี้ปฏิบัติอยู่ก็เบาป่อยวางลงเหียพ่อง ใจ้จิว่าเฮาต้อง ก่อนตี้จะว่าจะอะหยังใผ หรือจะเอาเปิ้นไปว่าไปเนี่ย เฮาสำรวจผ่อตั๋วเฮาก่อน สำรวจผ่อตั๋วของเฮาว่า เออ เฮาดีปอหรือยัง ก่อนจะไปกวาดบ้านเปิ้น กวาดบ้านตั๋วเก่าหื้อมันสะอาดก่อน มัน เฮาว่าบ่มีหน้าตี้ นักข่าวเปิ้นมี กฎหมายเปิ้นมี อะหยังกู้อย่างเปิ้นมีตางออกอยู่เสมอ เพียงแต่ว่าในช่วงตี้มันฮ้อนๆ นั้น เฮาจะไปเอาฟืน จะไปเอาถ่าน จะไปเอาน้ำมันไปราด ยิ่งเฮาเอาคนก๋าง คนตี้บ่ฮู้อีโหน่อีเหน่ เอาน้ำมันไปราดแหม เอาโหลไปเติมเข้าไปแหม มันก็ลุกติ๊กๆ มันก็อยู่กั๋นไปโม่น หื้อปรับเปลี่ยนจิตใจ๋ มนุษย์เหมือนกั๋น ต่างคนต่างก็มีกรรมเป๋นของตั๋วเก่า บ่มีใผดีเกินโต บ่มีใผฮ้ายเกินโต กู้คนมันจะมีลิมิตของมันอยู่แล้ว ใผทำอะหยังมาอย่างใด มันก็จะไปต๋ามนั้นน่ะ เฮาบ่ต้องไปยุไปแยงไปนี่เปิ้น หันเปิ้นผิด หันเปิ้นนี่กั๋น โอ้ย ใค่โห นี่ ตกต๋าเปิ้นน่ะเป๋นดีใค่โห ตกต๋าโตนั่นน่ะ มันจะฮู้สึก เพราะฉะนั้นแล้วเนี่ย ในข้อตี้หก มีหูสองหูก็หื้อเฮาฟัง กึ๊ดวิเคราะห์แยกแยะหื้อมันถูกต้อง อันนี้ผิด อันนี้ควร อันนี้บ่ควร ปากอันจ๋ำเป๋นเฮาก็อู้ บ่จ๋ำเป๋นเฮาก็บ่ต้องไปอู้ แล้วบ่ต้องไปเสริม ไปเติม ไปแต่ง ฮู้คืออู้ยาวเป๋นวาปู้น แล้วใผเดือดร้อน สุดท้ายมาลงโต๊ะเก่า ก็เป๋นเรื่องเป๋นราวขึ้นมา เปิ้นเคลียร์หยังเรียบร้อยปุ๊บ โต๊ะเก่านั่นแหละ จะโดน เนี่ย ใผตี้ประพฤติปฏิบัติธรรม ใผตี้ก่ำลังกระทำอยู่ ก็หื้อเพลาๆ ลงไป ไปสร้างกรรมสร้างเวรหื้อโต๊ะเก่านัก ก่อนมาตกต๋าโตแล้ว ก็เหมือนเปิ้นต๋อนนี้ ก็ฝากกับศรัทธากั๋นเอาไว้ เรื่องบางเรื่องก็บ่จ๋ำเป๋นต้องฮู้ไปหมดกู้อย่าง ฮู้เป๋นบางเรื่องก็ปอ ฮู้แล้วก็อย่างตี้บอก กึ๊ดวิเคราะห์แยกแยะ นะ สามอย่างเนี่ย จิตใจ๋เฮาก็จะสบาย บ่ใจ้เรื่องของเฮา เฮาก็ป่อยไป บ่ต้องไปยุ่ง บ่ต้องไปหยังกับเปิ้น มีหน้าตี้ผ่อ มีหน้าตี้ฟัง อ่ะ มาข้อตี้เจ็ด อย่าหยุดตัวเองไว้กับความทุกข์ คุณมีสิทธิ์ที่จะมีความสุขไม่น้อยไปกว่าคนอื่น อันนี้ก็เป๋นหลักความจริง ศรัทธาญาติโยมตังหลาย อ่ะ เดี๋ยวขอสุมาอภัย กิ๋นน้ำหื้อหน้อย คอแห้ง อย่าหยุดตัวเองไว้กับความทุกข์ บางคนนี่จมปลั๊กอยู่กับอดีตตี้ผิดพลาดมา ก็ถึงบอกว่าอดีตตี้ผ่านไปแล้วก็หื้อมันผ่านไป เฮาบ่ต้องเก็บมากึ๊ด มันบ่สามารถตี้จะไปแก้ไขอะหยังได้ เฮามาเป๋นกำกึ๊ดฝังจมปลั๊กอยู่กับอดีตอยู่หั้น มันก็ไปตังหน้า ก็เป๋นตุ๊กข์อยู่หั้น เฮาบ่สามารถไปเปลี่ยนแปลงแก้ไขอดีตได้ แต่เฮาสามารถตี้จะสร้างอนาคตตี้ดี ตี้ถูกต้องได้ เพียงแต่ว่าเฮาทำใจ๋ ปรับอกปรับใจ๋หื้อหน่อย ก็เฮาทำใจ๋ มันอยู่ตี้ใจ๋ของเฮาอะ กู้สิ่งกู้อย่าง ศรัทธาญาติโยม ก็เฮาทำใจ๋ ปรับใจ๋หื้อหน่อย มามึกเอาหน่อย อดเอา ก็เหมือนเฮามีแผล เอาทิงเจอร์หรือว่าเอาแอลกอฮอล์ไปเจ็ดเนี่ย มันจะแสบกำเนี่ย อดเอา แสบครั้งเดียว เมินๆ เข้าแผลมันก็จะหายไป เฮาก็จะหายเจ็บเหมือนกั๋น ลืมอดีตตี้มันบ่ดีหรืออย่างอะหยังก็ต๋าม อดีตบ่ต้องเอามาเล่า บ่ต้องเอามาอู้ละ มันผ่านไปละ อย่างวันเนี้ย เฮานั่งอู้นั่งฟังธรรมะกั๋นอยู่ วันพูกเป๋นวันจันทร์ วันพูกเป๋นวันจันทร์ปุ๊บ อ่ะ วันติ๊ดเนี่ยก็เป๋นอดีตไปละ ก็มันผ่านไปแล้ว เฮาแก้ไขหยังบ่ได้แล้ว เฮาจะมาย้อน โลกหมุนปิ๊กไปตี้เก่าเน่อ ใค่หื้อมันเถิงวันนั้นแหม มันก็เป๋นไปบ่ได้ เป๋นไปบ่ได้ เฮาก็ต้องทำอนาคตตี้ดี ทำวันพูกหรือวันนี้หื้อดีตี้สุด หื้อทำอนาคตใหม่หื้อไป ทำจิตทำใจ๋หื้อใหม่ ผ่านแล้วก็ผ่านไป เฮาแก้ไขได้ ในอนาคตของเฮา ถือว่าตี้ผ่านมาเป๋นบทเรียนไป บ่ว่าจะเป๋นบทเรียนดีหรือฮ้ายอย่างใดก็ต๋าม เป๋นบทเรียนไป กันมันฝังใจ๋อยู่ มันก็เป๋นกำกึ๊ด นอนก็บ่หลับ ต๋อมอกต๋อมใจ๋ มันก็เป๋นตุ๊กข์ ทำใจ๋เอาหน่อย เดี๋ยวมันก็ดีขึ้นมา กู้คนมีโอกาสตี้จะลุกขึ้นมาได้ บ่ใจ้ล้มแล้วก็เหมือนต้นไม้เนี่ย ต้นไม้ก็ล้มล้มเลย แต่คนมีจีวิต มันปะเลิดไป มันล้มไป เฮาก็สามารถลุกขึ้นมาใหม่ มันอาจจะสะดุดในก๋านใจ๊จีวิต แต่เฮาลุกขึ้นมาใหม่ และก็ผ่อไปตังหน้า เตียวไปตังหน้าเลย บ่ต้องไปเหลียวหลังละ เพราะตังหลังมันทำหื้อเฮาสะดุด ทำหื้อเฮาล้ม หื้อเฮาตาว เฮาเตียวไปตังหน้า บ่ต้องเหลียวหลังละ เอาตังหน้าเป๋นไป นั่นคือเฮาต้องลุกขึ้นมาสู้ เพื่ออนาคตตี้เฮากึ๊ดเอาไว้ จะเถิงจุดหมายปลายตาง จะเถิงบ่เถิง จะจ๊าจะเร็ว แต่เฮาได้ลุกขึ้นแล้วก็เดินต่อไป นี่หื้อกำลังใจ๋ตั๋วเก่า จะไปหยุดจีวิตตั๋วเก่าอยู่กับอดีต จะไปยึดติดอยู่กับอดีต มันจะบ่ไปตังหน้า มันทำหื้อจิตใจ๋ของเฮาห่อเหี่ยว บ่ว่าเฮาจะล้มอะหยังก็ต๋าม หรือจีวิตเฮาจะผิดพลาดมาอย่างใดก็ต๋าม เป๋นกำลังใจ๋หื้อตั๋วเก่า มามึกเอา ตั้งใจ๋เอา กั้นใจ๋เอาแหมกำ อ่ะ ลุกขึ้น ยืน ก้าวขาเตียวต่อไป อ่ะ มาข้อตี้แปด สิ่งใดตี้เดือดฮ้อนกับเขา สบายเฮาจะไปทำ สิ่งใดเดือดฮ้อนเฮา สบายเขา อย่าไปทำ สิ่งใดเดือดฮ้อนเฮา เดือดฮ้อนเขา ก็อย่าไปทำ สิ่งใดบ่เดือดฮ้อนเขา บ่เดือดฮ้อนเฮา หื้อเฮากึ๊ดและหื้อเฮาทำ นี่เป๋นข้อกึ๊ด ก็อย่างตี้บอกต้นๆ ว่า อะหยังตี้ทำแล้วมันเดือดฮ้อนคนอื่น เฮาก็บ่ต้องไปทำ แต่อะหยังตี้เฮาทำแล้วมันเดือดฮ้อนเฮา เฮาก็บ่ต้องไปเยียะไปทำมัน สิ่งใดตี้ทำแล้วเดือดฮ้อนเปิ้น เดือดฮ้อนเฮา เฮาก็บ่ต้องเยียะ แต่ถ้าเฮาทำแล้วบ่เดือดฮ้อนใผ เฮาทำ บ่สร้างความเดือดร้อนหยังหื้อใผ เฮาทำไปเต๊อะ เฮากึ๊ดแล้วก็เฮาก็ต้องทำ กึ๊ดแล้วก็ต้องทำนะ บ่ใจ้กึ๊ดอย่างเดียวแต่บ่ทำ ยังบ่ตันจะ แค่กึ๊ดยังบ่ตันตี้จะก้าวขาจะทำ จะเริ่มลงมือ ท้อเหแล้ว โก๋เหแล้ว มันก็บ่ไปตังหน้านะ มันบ่ไปตังหน้า ศรัทธาญาติโยม แต่ในเมื่อเฮากึ๊ดแล้วต้องทำ จะทำเถิงไหนก็ว่ากั๋นไปแหมกำนึ่ง กึ๊ดแล้วอู้แล้วเฮาต้องทำหื้อได้ จะสำเร็จบ่สำเร็จมันก็ว่ากั๋นไปแหมเรื่องนึ่ง ในเมื่อเฮาได้ลงมือทำแล้ว บ่ใจ้ก็กึ๊ดอย่างเดียว กึ๊ดจะเยียะอันนั้น จะทำอันนี้ เป๋นกำกึ๊ดอยู่หั้น แต่บ่ลงมือทำ มันจะบ่เกิดประโยชน์อะหยังขึ้นมาได้ กึ๊ดแล้วเฮาก็ต้องทำ ก่อนเฮาลงมือทำแล้ว ความสำเร็จเนี่ย มันมาเกิ่งนึ่งแล้ว ชัยชนะมันหันๆ อยู่แล้ว แต่ถ้ากึ๊ดแล้ว อู้แล้ว แต่บ่ทำ มันมีกาจ๋มอย่างเดียว ล่มอย่างเดียว เพราะฉะนั้นแล้วจะทำอะหยัง จะเยียะอะหยัง จะว่าอะหยัง จะอู้อะหยัง กึ๊ดเหียก่อน คิดก่อนพูด คิดก่อนทำ พอทำแล้วมาคิด อู้แล้วมากึ๊ดทีหลังว่า เออ มันสายไปเหียแล้ว ถุยน้ำลายขึ้นฟ้าตกใส่หน้าตั๋วเก่า มันคืนบ่ได้ มันผิดพลาดไปแล้ว เพราะฉะนั้นจะเยียะจะทำอะหยังเฮาต้องกึ๊ดก่อน เออ มันเดือดร้อนเปิ้นก่อ เฮาอู้ไปแล้วมันสร้างความเดือดร้อนเปิ้นก่อ หรือว่าสร้างความเดือดร้อนหาเฮา หรือต่างๆ นานา มันต้องกึ๊ดก่อน บ่ใจ้ว่าปากมีอู้ก็อู้โละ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  บ่มีปี่มีขุย บ่มีจังหวะจะโคน อู้แล้วบ่ฮู้เรื่อง อู้แล้วคนฟังเปิ้นฟังแล้วเป๋นจะใด ไปทำหื้อเปิ้นเจ็บช้ำน้ำใจ๋ก่อ ไปทำหื้อเปิ้นเดือดร้อนก่อ ไปทำต่างๆ นานา เฮาต้องกึ๊ด สมองมีดู มันอยู่ใก้กั๋นฮะ ตึงหู ตึงสมอง ตึงปาก ตึงต๋า มันโลมกั๋นอยู่หั้นน่ะ ห้องเครื่องใหญ่อยู่นี่ ส่งไปก่ะ ใจ๊สมองกึ๊ดก่อน ต๋าเฮาหัน หูเฮาฟัง ฟังตึงสองหู ไปฟังหูข้างเดียว แหมหูนึ่งไอ้หูมันโหนก ฟังตึงสองข้าง ต๋ามีสองแก่นก็พอ พอมันหันกับต๋าสองแก่นนั้น แล้วก็ส่งไปตี้สมอง หื้อสมองกึ๊ดแยกแยะ สมองก็มีสองซีกเด้อ ซีกซ้ายซีกขวา แยกแยะผ่อ ผิดถูก อะหยังอย่างใด ปากเอาไว้ทีหลัง ปากแล้วก็อู้ออกมา นี่ มันต้องทำอย่างอั้น บางคนก็ โอ๊ย อู้เก่ง อู้หมด อู้เก่งต่างๆ นานา แต่หาฮู้ก็ว่า มันมีก้าน้ำ มันหาเน่อแต๊ๆ มันบ่มี อู้โดยไร้สาระ อู้แบบบ่กึ๊ด คนฟังเปิ้นฟังแล้วเป๋นอย่างใด อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย สังเกตผ่อง่ายๆ ก่อนเฮาขายของ เป๋นผักเป๋นไม้ เฮาเก็บมา เฮาต้องเอามาแต่งมาเด็ด เอาอันตี้บ่ดีออก เอาอันนั้นออก เอาอันนี้ออก แล้วถึงจะเอามามัดแล้วมาวางขาย คนหันเปิ้นก็ซื้อ โอ๊ย ผักนี่งามเนาะ มีแมง มีมดหยังแล้ว งามหอ ลองเฮาโหบมัด โหบมัดแล้วมาวางต่อ คนนึ่งก็ซื้อ คนนึ่งก็บ่ซื้อ คนนึ่งก็ติก็ตาย มันก็เหมือนกั๋น กำกึ๊ดของเฮา เฮาต้องกึ๊ดก่อน แล้วค่อยมาอู้ ก่อนอู้แล้วบ่กึ๊ด เรื่องมันก็มาหาโต เพราะฉะนั้นก็ฝากกั๋นเอาไว้ในข้อตี้ 8 มาข้อตี้ 9 ตึงหมด 11 ข้อ ศรัทธาญาติโยมตังหลาย เหลือแหมสองสามข้อเนาะ ข้อตี้ 9 เฮาทำบุญกับใผ หื้อเฮาลืม ใผทำบุญกับเฮา หื้อเฮาจ๋ำ อันนี้ก็เป๋นข้อคิดอย่าง เฮาไปทำความดีกับใผ เฮาไปทำบุญ เฮาสร้างอะหยังนี่ เปิ้นถึงบอกว่าเฮาบ่ต้องไปโทง บ่ต้องไปเป๋นกำกึ๊ดอยู่หั้น เนี่ย ตานใน ใส่บาตรตุ๊เจ้าไปแล้ว นึกผ่อนี้ เออ ตุ๊เจ้าจะกิ๋นก่อหา ตุ๊เจ้าจะเอาไปหื้อใผกา ต่างๆ นานา ในเมื่อเฮาตานไปแล้ว เฮาทำบุญไปแล้ว บุญกุศลมันจะบันทึกของมันเองอัตโนมัติ บ่ต้องไปว่า ไปจับจ้องไปผ่อ มีนะ ศรัทธาญาติโยมตังหลาย สำเตอตุ๊ปี้ไปกุมบาตรไปหยังมานี่ ไอ้คนใส่บาตรมันก็บ่ใส่หรอก แต่มันปากนัก เนี่ย ตุ๊เจ้าเนี่ย มากุมบาตรตึงวันน่ะ มาตึงกุมบาตรตึงวัน มันเอาไปหยังล้ำเหลือ บางคนก็ ปุ้นน่ะ มันเอาไปขายต่อ บางคนก็ ปุ้นน่ะ เอาไปแจกคนนั้นคนนี้ ปุ้นน่ะ มี ประสบมาโดยกับตั๋วเอง ได้ยินมากับหู แต่เฮาบ่ไปว่าเปิ้นหรอก มันสิทธิ์ของเปิ้น เปิ้นจะ เฮาไปห้ามปากเปิ้นบ่ได้ เฮาห้ามปากคนบ่ได้ เฮาห้ามจิตใจ๋เฮา เฮาห้ามปากของเฮาดีกว่า ง่ายกว่า ง่ายเหลือเฮาเอามือไปปิดปาก เปื้อจะไปอู้ มันบ่ได้ เฮาปิดปากตั๋วเฮาดีกว่า เฮาบ่ต้องฟัง ไร้สาระ ก็ถือว่ามันอู้บ่กึ๊ดเนี่ย มันไร้สาระ ก็ตั๋วเก่า หรือว่าคนอื่นเปิ้นทำบุญมาแล้วเนี่ย ของมันเหลือกิ๋นเหลือใจ๊จากตุ๊เจ้าพระเณรเรียบร้อยแล้วเนี่ย เปิ้นมีกฎระเบียบของเปิ้นดู เปิ้นบ่มีก๋านกักตุ๋นอาหาร เปิ้นบ่มีวินัยของเปิ้น เปิ้นมี แต่ไอ้คนบ่ได้มาศึกษาบ่เฮียนฮู้ มันก็บ่ฮู้ สักแต่ว่าจะว่า ในเมื่อมันเหลือแล้ว มันของบูดของเน่า เฮาก็ต้องแจกจ่าย แจกจ่ายหื้อคนนั้นคนนี้ไป ไอ้หมู่ข้างบ้านข้างวัดข้างจองไป แจกจ่ายแบ่งปั๋นกั๋นไป เปิ้นฮ้องว่าบุญต่อบุญ ตั๋วเก่าได้บุญสองต่อ ลองเฮาเอาไปขว้างต่อ ก็ของมันเน่ามันบูด จะเอามาคาไว้อยู่ในวัดกา มันก็เน่าก็เสียไปกา อันใดตี้มันกิ๋นได้ เฮาก็เอาแบ่งปั๋นกั๋นไป เอาไปหื้อคนเฒ่าคนแก่ คนทุกพลภาพ หรือคนติดเตียง แบ่งปั๋นกั๋นไป จ้วยเหลือกั๋นไป เป๋นก๋านสงเคราะห์ มันบ่มีเมืองไหนเอาของบิณฑบาตแล้วมาขายต่อเนี่ย แค่กำกึ๊ดมันก็สกปรกแล้ว ของบ่าหลังว่าดีว่านี่ บ่ต้องว่า ของตี้เฮานี่ ก่อนจะว่าเฮาก็ต้องกึ๊ดก่อน หลักความจริง ก่อนเปิ้นเอาไปถอกใส่ถังขยะ หรือเอาไปขว้าง หรือเฮเบอะเฮเบออยู่ในวัดในวา ก็ไปว่าเปิ้นหื้อเหมาะ โอ้ ตุ๊เจ้าหมู่นี้ ยังอี้ล้ำเหลือ ของกิ๋นบิณฑบาตมา มาขว้างหมด เยียะ ตกลงตุ๊เจ้านี่เหมาะ เผื่อเอาเปิ้นเอาไปแบ่งปั๋นคนนั้นคนนี้ บ่ใส่บาตรดู ใส่เอาไปหื้อคนนั้นหื้อคนนี้ ก็เป๋นเยียะ แล้วจะหื้อตุ๊เจ้าเยียะอย่างใดอะ เนี่ยมันมีแต๊ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นก๋านเล่าสู่หื้อกั๋นฟัง ใผตี้ว่าตี้นี่ หื้อกึ๊ด หื้อไตร่ตรอง หื้อดีก่อน เฮาทำบุญอะหยังไปแล้ว เฮาบ่ต้องไปโหงละ เฮายกมือโถ่มโหแล้ว เฮาได้ทำคุณงามความดีละ เฮาได้บุญได้กุศลของเฮา เฮาสบายใจ๋ แต่ใผตี้มีบุญคุณกับเฮา หื้อเฮาจ๋ำเลย ใผตี้มีบุญคุณกับเฮา อย่างน้อยก็ กู้คนต้องมีคนมีบุญคุณกับเฮาอยู่แล้ว นั่นก็คือป้อแม่ มีบุญคุณกับเฮา ทะนุถนอมหื้อเฮาเกิดมาเป๋นมนุษย์ เป๋นคน ครบอาก๋าน 32 ประก๋าน ขอบคุณ ต้องจ๋ำไว้เหนือโหเลย บ่ดีละ บ่ดีลืมเปิ้น นี่แหละคือป้อพระแม่พระ เตวดาในบ้านของเฮา เฮาต้องจ๋ำเปิ้นไว้ตลอด เปิ้นมีบุญคุณกับเฮา และต่อมาคนตี้ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ บ่ว่าจะเป๋นใผก็ต๋ามตี้มีบุญคุณกับเฮา หื้อความจ้วยเหลือเอื้อเฟื้อเฮา อันนี้เฮาควรจะจ๋ำไว้ตลอดชีวิต เฮาควรจะจ๋ำไว้ตลอดชีวิตว่า เออ ครั้งนึ่งเปิ้นเกยจ้วยเหลือเฮา ครั้งนึ่งเปิ้นหื้อความดูแล หื้อความใจ๋ใส่เฮา บ่ดีลืมบุญคุณคน บ่ว่าป้อแม่ครูบาอาจ๋ารย์ ใผก็ต๋าม ปู่ป้าน้าอา เปิ้นมีบุญคุณกับเฮา หื้อเฮาจ๋ำไปตลอดชีวิต แต่เฮาไปทำคุณทำหยังกับใผแล้ว บ่ต้องไปโทง บ่ต้องไปจ๋ำ เถิงเวลาเขาจะนิมาเองแหละ ก็เหมือนตุ๊ปี้ตึงวัน ไปเอาสามเณรหลายตี้หลายตางมา เอามาบวช เพราะว่าเขามีปัญหาต่างๆ นานา เฮาก็เอามาขัดเกลา เอามาบวช แล้วส่งเขาเฮน ก็มีหลายปากหลายเสียง เอาลูกเปิ้นมาเลี้ยง เอาเม่งเปิ้นมาอม เอาคนนั้นมา เอามาเป๋นภาระเยอะ เอาต่างๆ นานา ได้ยินมาตึงวันละ แต่เฮาต้องก๋านตี้ว่าจะสร้างคน บ่ต้องไปเป๋นภาระสังคม บ่ต้องไปเป๋นภาระตี้อื่น แต่เฮายอม ยอมดนทนเปื้อสร้างคน บ่ฟังเสียงนกเสียงก๋า เสียงอะหยังต่างๆ นานา เฮาไปฮับตานได้มา เออ เถิงเวลาเฮาก็ส่งเขาเฮน ส่งเขาหื้อไปโฮงเฮน เขาก็ได้ปฏิบัติในวัดในวา ได้เก็บได้กวาดในวัดในวา เฮาหื้อโอกาสเขา แต่ถามว่าเปื้ออะหยัง อย่างน้อยก็เป๋นกิจของสงฆ์ ก็คืออยู่ในของก๋านสงเคราะห์ เป๋นก๋านสงเคราะห์ บ่ต้องหื้อเขาไปเป๋นภัยสังคม ไปเป๋นภาระสังคมตังนอก เพราะอย่างน้อยเฮาก็ได้สร้างคน เฮาก็มีความสุขแล้ว ได้สร้างคนขึ้นมา ได้หื้อจีวิตใหม่เขา เฮาก็มีความสุข เฮาก็ได้บุญได้กุศล เฮาอาจจะเหนื่อย อาจจะโดนกำติฉินนินทาต่างๆ นานา แต่เฮาก็ต้องทำ แล้วหวังอะหยัง บ่ได้หวังอะหยังจากเขา ในเมื่อเขาจบเรียบร้อย เขาก็ไป ปีกเขาแข็งแล้ว เขาก็สามารถตี้จะบินได้ บินได้เขาก็สามารถตี้จะไปเข้าสู่สังคมภายนอกได้อย่างเต็มรูปแบบ เพราะเขาได้ฝึกได้ขัดเกลาจิตใจ๋แล้ว เฮาก็หมดภาระ หมดภาระของเฮาไป แต่เฮาจะไปเรียกร้อง เออ ได้เงินเดือนต้องเอาเงินเดือนมาหื้อเนาะ ต้องเอาอันนั้นนี่มา เออ บ่ได้กึ๊ด แล้วแต่เขา ก่อนเขากึ๊ดเถิงเฮา เขาได้ดิบได้ดี เขากึ๊ดเถิงเฮา เขาก็มาหาเอง เขาก็มาสระเกล้าดำหัวเฮา เขามาก็เรื่องของเขา ในเมื่อเฮาสร้างเขาขึ้นมาแล้ว นี่ ในข้อตี้เก้า เฮาทำบุญกับใผหื้อเฮาลืม ใผทำบุญกับเฮา หรือว่าใผมีบุญคุณกับเฮา หื้อเฮาจ๋ำไว้เลย มาข้อตี้ 10 อ่ะ เดี๋ยวจะเปิดสายหน้าไมค์ เลยเวลามา อ่ะ มาข้อตี้ 10 ไปเร็วหน่อย อย่าพยายามทำโตเป๋นเจ้าของใผ หรืออะหยังก็ต๋าม เพราะสิ่งตี้เฮาทำจะเป๋นเจ้าของได้นั่นก็คือความดี แม้แต่มีลมหายใจ๋ของตั๋วเองก็ยังบ่ใจ้ของเฮา ในนึ่งก็ต้องคืนเปิ้นเหมือนกั๋น เฮาบ่ต้องไปพยายามเป๋นเจ้าเข้าเจ้าของคนนั้นคนนี้ ต้องไปบงก๋านจีวิตเปิ้นอะหยังต่างๆ นานา แม้แต่โตเฮานี่ ลมหายใจ๋ตึงวันนี่ก็บ่ใจ้ของเฮา ร่างก๋ายก็บ่ใจ้ของเฮา มันแค่ชั่วครั้งชั่วคราว เพราะฉะนั้นต่างคนต่างเปิ้นก็มีจิตใจ๋ มีความกึ๊ดของเปิ้น มีความกึ๊ดความอ่านของเปิ้น มีจิตใจ๋ มีชีวิตจิตใจ๋ของเปิ้น เฮาบ่ต้องไปบงก๋าน บ่ต้องไปบังคับ บ่ต้องไปอะหยังเปิ้น บ่ต้องไปเอาลมหายใจ๋เปิ้นมาหายใจ๋ ต่างๆ นานา หื้อเฮาเป๋นโตของโตเฮา ทำโตของเฮาหื้อดีตี้สุด อ่ะ มาข้อสุดท้าย ถ้าหัวใจ๋มันสกปรก มันยุ่งเหยิง หรือวุ่นวาย ก็หื้อเฮาเนี่ย วางใจ๋ไว้ตี้ธรรมะ มีหนตางเดียวตี้จะหลุดป๊น เหมือนพระสัมมาสัมพุทธเจ้าของเฮา หลายภพหลายจาติเปิ้นเจอมาหลายภพ หลายจาติ เป๋นมาหมด กู้สิ่งกู้อย่าง สุดท้าย หลุดป๊นได้ก็เพราะว่าเปิ้นมีธรรมะ และได้หื้อธรรมะกับเฮา ได้นำมา ก้อนใก้มาอู้มาเอ่ย มาเผยแผ่ มาหื้อศรัทธาญาติโยมเจริญรอยต๋าม ใผปฏิบัติได้ก็จะถึง เป๋นก๋านหลุดป๊น บ่ต้องได้ผุดได้เกิดละ เพราะว่าก๋านเกิดมาในมนุษย์ก็บอกแล้ว ใจ๊กรรมใจ๊เวรตึงมวล หมดกรรมหมดเวรเมื่อใดนั้น บ่ต้องได้ผุดได้เกิด บ่ต้องมาวุ่นวาย บ่ต้องมาสับสนต่างๆ นานา มาฮับฮู้อะหยังหลายๆ เรื่องหลายๆ ราว ก็มีอย่างเดียวคือธรรมะ เห็นทุกข์ เห็นธรรมะนั่น โดยรวมแล้วศรัทธาญาติโยมตังหลาย ก๋านตี้ศรัทธาญาติโยมได้มาหันหน้ามาฟังธรรม มาฟังธรรมะ มาปฏิบัติธรรม ได้วางปลงวางต่างๆ นานา นี่คือหนตางตี้ถูกต้อง หนตางตี้ศรัทธาญาติโยมก่ำลังปฏิบัตินี้คือหนตางตี้ถูกต้อง ฟังธรรมะก็ได้บุญได้กุศล เพราะจิตใจ๋ของเฮามันได้ปล่อยวาง มันได้คล้อยต๋ามไป ยิ่งเฮานำไปปฏิบัติแหม เฮาก็ยิ่งได้บุญได้กุศลแหม เนี่ย ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปก็เพลินไปเนาะ อู้ไป เอาผ่อนาฬิกา ปาเข้าไป ชั่วโมงเกิ่งละ อ่ะ เฮาจะเปิดสายหน้าไมค์ จะได้เช็คผ่อว่าใผฟังอยู่ตังใดจ๊ะ มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ยังมีเวลาอยู่นะ ศรัทธาญาติโยม ยังมีเวลาเหลืออยู่ก็สามารถโทรเข้ามาได้ ตุ๊ปี้ก็จะได้ฮู้ว่า บางคนก็ไปปอยไปนี่ก็บ่ได้ฟังกั๋น ไปก๋านไปงานไปต่างๆ นานา ใผฟังอยู่ตังใด ตี้ฟังอยู่ต๋อนนี้ก็โทรเข้ามาได้เนาะ เบอร์เก่าเบอร์เดิม 082 611 2245 082 611 2245 ก็สามารถโทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น ใผจะเป๋นสายแรกฮะวันนี้ ก็ว่าไปเมาฟังซอฟังจ้อยกั๋นอยู่ในวัดในวา หรือว่าไปเมาอยู่ไอ้จ้วยก๋านจ้วยงาน งานปอยกางานโบสถ์กางานต่างๆ วันก็อย่างตี้บอกศรัทธาญาติโยมตังหลาย ตึงวันนี่ก๋านงานมันหนัก งานบุญตึงมนต์ เพราะฉะนั้นแล้วเนี่ย เฮามีโอกาสก็ทำไปเต๊อะ ทำบุญทำกุศล จ้วยก๋านจ้วยงานวัดก็เป๋นบุญเป๋นกุศลนะ เพราะจิตใจ๋เฮา เฮาได้ตั้งมั่นไว้แล้วว่า ก๋านทำบุญก๋านจ้วยเหลือเป๋นจิตอาสาจ้วยเหลือกั๋นไป บ้านเฮา มันก็จะเจริญรุ่งเรืองเนาะ ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามาเน่อ 082 611 2245 จะได้ฮู้ว่าฟังอยู่ตังใดกา บ้านใผมีก๋านมีงานก็เอิ้นบอกกล่าวกั๋นได้ ประชาสัมพันธ์ได้ ศรัทธาญาติโยมตังหลาย วันนี้มีงานตี้หั้นตี้นี่เน่อ ตุ๊ปี้ก็จะได้เอิ้นไป จะได้บอก วันต๋อนนี้มีซอ มีอี่เก โอ้ หลายตี้หลายตาง แต่ว่าตุ๊ปี้ไปก็หลายตี้หลายตาง เปิ้นมีอี่เก มีซอ เนี่ย อนุรักษ์เอาไว้ มันโม่นมันงัน ประเพณีบ้านเฮานี่ จะไปลืม จะไปป่อยปละละเลย หื้อมันลืม หื้อมันเลือนหายไป มันจะบ่มีใผสืบต่อ ศรัทธาญาติโยม อ่ะ โทรกั๋นเข้ามาได้เน่อ 082 611 2245 มาแล้วหนึ่งสาย เจริญปอน ไหว้สาเจ้า จากตางใดหา พระมดแดง สันก๋ำแปง เจียงใหม่เจ้า สันก๋ำแปง เจียงใหม่มาแล้ว เจ้า ตังปุ้นมีปอย มีฉลองก้า มีอยู่เจ้า มีอยู่เนาะ โอ้ เจ้า โม่นงันสันเหล้ากั๋นเนาะ เจ้า แล้วเป๋นใดอากาศวันนี้ฮ้อนก่อ โอ้ วันนี้ฮ้อนอยู่เจ้า ฮ้อนอยู่เนาะ ฟังชัดเจนเนาะ เจ้า วันนี้ชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า ฟังคลื่น 104 เจ้า อ๋อ 104 ชัดเจนแจ๋วแหววเนาะ ดีละ ดีละ เจ้า เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ เจ้า ก๋ำลังใจ๋นะเจ้า บุญฮักษา บุญฮักษา เจริญปอน เจริญปอน โทรมาใหม่เน่อ สายหลุดไปละ โทรกั๋นเข้ามาใหม่ สายซ้อน 0826112245 โทรกั๋นเข้ามาเน่อ สันก๋ำแปงเปิ้นรายงานมาแล้ว วันนี้อี่แม่เอฟซีตังศาลากลาง วันนี้เปิ้นยอมก่ะ หรือว่าดักฟังอยู่นะ ปกติเปิ้นจะนึ่งตลอด ขอเจริญปอน นมัสก๋านเจ้า ฟังอยู่ตังใด ในเมืองเจียงใหม่ เมืองเจียงใหม่ วันนี้ฮ้อนก่อ โอ้ ฮ้อนเจ้า อากาศก็บ่ดีเจ้า อ๋อ ชัดเจนดีเนาะ ชัดเจนเจ้า แจ่มแจ้งเลย ต้านเทศน์วันนี้ เปิงอกเปิงใจ๋แม่เจ้า อ๋อ เปิงอกเปิงใจ๋ ถูกใจ๋เนาะ ถูกใจ๋กู้ข้อเจ้า บ่ผิดสักข้อเจ้า อ๋อ สาธุ สาธุ นั่นแหละ มันเป๋นอย่างเอี้ย เจ้า ก็เป๋นก๋ำลังใจ๋กั๋นไป ไปป่อยตังใดก่อวันเนี้ย อ๋อ อันตะวาละเจ้า ตะวันซืนไปป่อยดอยเต่าเจ้า อ๋อ ดีละ ดีละ เจ้า สั่งสมเอาไป วันตี้ 9 บุญกุศล เจ้า จะไปห้วยพระเจ้าเจ้า อ๋อ สาธุ สาธุ ดีละ ดีละ ทำไป บุญกุศล เจ้า นมัสก๋านเจ้า บุญฮักษา บุญฮักษา โทรกั๋นเข้ามาเน่อ โอ้ ถูกอกถูกใจ๋เปิ้นว่า นี่แหละ มันก็หลักความจริง ชีวิตคนเฮามันก็มีเต้าเอี้ย ต้องไปกึ๊ด ต้องไปอะหยังนักหนา ไปซีเรียสหยังนักหนา อะหยังเกิดมาเฮาก็แก้ไขไป เฮาก็ มันกู้สิ่งกู้อย่างมันมีตางออกเสมอ เพียงแต่ว่าเฮาใจ๊เวลา ใจ๊สติเต้านั้นน่ะ ศรัทธาญาติโยมตังหลาย บ่ว่าอะหยังก็ต๋าม กู้คนน่ะมันจึงมีหมดอะ บ่ว่าตุ๊เจ้าพระเณรปัญหาก็มี ลุ่มเล้ากั๋นไป แล้วก็เฮาก็ค่อยๆ แก้ไขกั๋นไป ก่อนเฮาบ่แก้ไขบ่านี่ ป่อยหื้อมันพอกหางหมู มันก็บ่มีหยังดีขึ้นมา เฮาจะมาแก้ทีเดียวมันก็บ่ได้ เพราะฉะนั้นค่อยๆ แก้ ค่อยๆ แก้ไขกั๋นไป อันใดตี้มันหนักหนาสาหัส แก้ไขบ่ได้แต๊ๆ ก็ป่อยหื้อก๋าลเวลามัน ป่อยไปต๋ามก๋าลเวลาหื้อมันแก้ไขไป มันมีตางออก เพียงแต่ว่าเฮาหันหน้าเข้ามาหากั๋น มาอู้กั๋น อู้กั๋นด้วยดี อู้กั๋นด้วยเหตุผล ใจ๊สติมาอู้ บ่ใจ้เอาอันอคติมาอู้ ก่อนอคติมาอู้กั๋น มันตึงบรรลัยหมดอะ มันมีหยังดีขึ้นมาหรอก ไปปอเอาเหล้า กิ๋นเหล้าแล้วมาอู้กั๋นนั้นนะ อันนั้นมันตึงปุ้นอะ ตั๋วใผตั๋วมัน กู้คนใจ๊เหตุผล ใจ๊สติกั๋น อากาศฮ้อน อารมณ์ก็จะไปฮ้อนตวยเนาะ อากาศฮู้ว่าฮ้อน ฮู้ว่าหงุดหงิด เฮาหลีกไป จะไปปะทะกับใผ หื้อเฮาหลีกไป เฮาฮู้ตั๋วเฮาว่า เออ ต๋อนนี้เริ่มหงุดหงิดละ ต๋อนนี้อารมณ์บ่ดีละ ใผไปมาใก้ เฮาก็พยายามปีกตั๋วแยกตั๋วไปอยู่คนเดียวสักพักนึ่ง ไปสงบสติอารมณ์ เรียบร้อยแล้วก็ค่อยปิ๊กมา มาอู้กั๋นใหม่ มันบ่สายเกินไป เถิงวันนี้อากาศฮ้อนก็ใส่อารมณ์กั๋น ต่างคนต่างฮ้อน มันก็ฮ้อน มันก็บรรลัยอะ มันมีหยังดีขึ้นมา อ่ะ โทรกั๋นเข้ามา ยังมีเวลาอยู่เน่อ 0826112245 ก็โทรกั๋นมา จะได้ฮู้ว่า เออ ฟังอยู่ตังใดกั๋น หรือว่าละกะตุ๊เจ้านั่งอู้อยู่ต๋นเดียวนี่ก็ เฮาก็บ่ฮู้ว่าอู้ไปแล้วมีคนฟังอยู่ก่อ เปิ้นไปปอยไปฉลองกั๋นหมด มาฟังย้อนหลังก็ได้เน่อ ศรัทธาญาติโยมตังหลาย หลายช่องทาง ฟังย้อนหลังกั๋นได้ บ่ว่าจะเป๋นทางช่องยูทูบของตางสถานี หรือของตุ๊ปี้แดง หรือว่าเฟซบุ๊กของตุ๊ปี้แดง หรือว่ายูทูบก็ได้ หรือว่าของตางสถานีก็ได้ หรือว่าสะดวกตางวิทยุ ก็ฟังตางวิทยุ หลายๆ เครือข่ายตี้เป๋นเครือข่ายเปิ้นดึงก็ ดึงลิงก์กั๋นไป ก็ฟังได้หลายช่องทาง หรือจะเป๋นไลน์กลุ่มของตุ๊ปี้ก็มีหลายกลุ่ม ฝากกดไลก์กดแชร์กั๋นตวยเน่อ ใผ ใผตี้ผ่อตางเฟซบุ๊ก ยูทูบ หรือไลน์กลุ่ม ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป จะได้มีธรรมะดีๆ มาอู้มาเอ่ย มาเล่าสู่ศรัทธาญาติโยมได้ฟัง จะได้เป๋นเอาไว้ประดับปัญญา จะได้เวลาเกิดหยังขึ้นมา เฮาก็จะได้นึกเถิงนะว่า ตุ๊ปีแดงเปิ้นเกยอู้อย่างอี้ เฮาต้องอย่างอี้ ก็สามารถตี้จะอู้เอ่ยกั๋นได้ อ่ะ ฮับสายกั๋นเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ปี้ โอ้ เสียงแจ๋วมาเลย มาจากตางใดหา ชัยปราการเจ้า ชัยปราการ เจ้า อ๋อ ฟังชัดเนาะ เจ้า ฟังตางเฟซเจ้าตุ๊ปี้ อ๋อ ฟังชัดเจนดี แล้ววันนี้มีปอยไปตางใดก้า ฮะ บ่ได้ไปปอยตางใดก้า บ่ได้ไปเจ้า อ๋อ อากาศเป๋นใดพ่อง ฮ้อนก่อ โอ้ย ฮ้อนขนาด อ๋อ อากาศฮ้อนบ่เป๋นหยัง ใจ๋อย่าไปฮ้อนเน่อ เจ้า บ่ฮ้อนเจ้า ดีแล้ว อยู่ ฟังเสียงแล้วเป๋นคนอารมณ์ดีอยู่แล้ว ตึงบ่ฮ้อนอยู่แล้วล่ะ เจ้า ฟังตุ๊ปี้เป๋นประจ๋ำนะเจ้า สาธุ สาธุ ติดต๋ามกั๋นไปเรื่อยๆ จะไปละไปขว้างกั๋นเต๊อะนะ เจ้า บ่ฮู้ใผจะละกั๋นก่อน ฟังเปิ้นแล้วอารมณ์ดี มีความสุขดี บุญฮักษา บุญฮักษา เจริญปอน บุญฮักษา ฮับสายกั๋นต่อเนาะ